ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทย ยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจ ได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082-457-1145 082-457-1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ ลาเต้ โออิ โออิ คาเฟอีน นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใคร คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมัน เสมือมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามนคนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้เสื้อกันหนาวยามมื้อเช้าครับ หลังจากนั้นได้น้ำขวดน้อยมาพร้อมอากาศร้อน ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก ป้องกัน PM 2.5 ป้องกันโรคภัยไข้เจ็บต่างๆ โดยเฉพาะไข้หวัดใหญ่ครับ ย้านเป็นหวัดเป็นไอเป็นไข้เป็นหนาวพี่น้อง ได้ขาตุกเทกหอบเอาข่าวเข้าทางหอนสอนใจ ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ 26 องศาครับ 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 0 เปอร์เซ็นต์ มื้อนี้ก็ 0 เปอร์เซ็นต์ ยังบ่มีฝน แต่ว่าช่วงประมาณ 10 โมงเช้า 10 โมงเช้าจะมีฝนประมาณ 20 เปอร์เซ็นต์ ริมล็อกปอกแปก หรือว่าเดิกมาครับ เดิกมา 4 ทุ่ม ตี 1 ประมาณ 35 เปอร์เซ็นต์ ตกบ่ทั่วฟ้า จักแม่นตกอยู่หม่องใดล่ะครับ มื้อคืนนี้หม่องใดฝนตก รายงานกันเข้ามาจักหน่อย เป็นกรมอุตุนิน้อย มื้อคืนหม่องใดฝนตกครับ 96.5 ฝนบ่ตก หม่องใดฝนรินฝนตก รายงานกันเข้ามาจักหน่อย บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ครับ แต่ละจุดแต่ละหม่อง หม่องใดมีฝนตก 0816016232 ท่ามกลางอุณหภูมิเช้ามื้อนี้ 26 องศาครับ 26 องศาเซลเซียส พี่น้องทางศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก น้ำสม นายุง นางัว พี่น้องเวียงจันทน์ เหลียวเห็นกัน ศรีเชียงใหม่ อุณหภูมิเท่ากันทุกอย่างทุกแนวครับ 26 องศาเซลเซียส เอาละครับ เป็นจั่งใดก็อย่าก็ตามครับ อุณหภูมิ 26 องศา ฮ้อนตั้งแต่เช้า เฮ็ดเวียกเฮ็ดการเฮ็ดงาน อย่าฮ้อนตามอากาศก็แล้วกัน จอยๆ ใจเย็น เติมน้ำ ดื่มน้ำ น้ำเป็นเรื่องสำคัญครับ ขาดน้ำบ่ได้ เพราะว่าอากาศฮ้อน หรือว่าอาบน้ำยามใดก็ใช้สบู่ซอฟตี้ พี่น้องฮู้จักดีปานหยัง รายงานตัวอย่างเป็นทางการครับ มาพร้อมกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ เจ้าของเดียวกัน ทางเวียงจันทน์อยากได้ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง นั่นนะครับ ศูนย์ใหญ่อยู่หั่น พ่อค้าแม่ขาย ไปเอาไปจำหน่ายขายต่อ แต่ว่าเวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด ทุกร้านขายยาทางเวียงจันทน์มีขาย เวชภัณฑ์ยากาโน่ หาซื้อง่าย ทุกร้านขายยาทางศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก มีขายครับ เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด แต่ว่าคันอยากได้คำจักเส้นทอง ราคาทองราคาคำพี่น้อง ตลาดทองคำปาดโถ แพงคักแพงแน่ มื้อวานแล่นขึ้นไปเพิ่มไปอีก 800 บาทครับ มื้อวานเพิ่มไปอีกตลาดทองคำ 800 บาท 52,000 ทองบาทหนึ่ง เพราะฉะนั้นอยากได้ทองครับ อยากได้ทองฟ้าวไปเอาไว้ พ่อปู่แม่ย่าซื้อมัดแขนลูกไพร่ จะเอาลูกไพร่เดือนหน้าเดือน 6 นี่แหละครับ แต่งงานเดือน 6 นี่ละเอาลูกไพร่ หรือว่าเอาลูกเขยเดือน 6 คือกัน พ่อเฒ่าแม่เฒ่าซื้อทองไว้ครับ ราคา 50,000 กว่า ไปเอาได้อยู่ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ อยู่ตึกชั้น 2 ตลาดเช้านครหลวง พี่น้องฮู้จักดีปานหยัง ร้านขายคำเก่าแก่ ร้านขายคำแม่กองแพงคำผิว ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้วันเสาร์ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี เปิดคลินิกตามปกติ 8 โมงครึ่ง เปิดคลินิกฮอดเที่ยงภาคเช้า ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ได้ยินแล้วก็บอกต่อๆ กันไป อยากขอใบรับรองแพทย์ไปสมัครงาน อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ ลูกหลานเป็นไข้ พ่อแม่เป็นไข้ พ่อตู้แม่ใหญ่เป็นไข้ ความดันขึ้น เบาหวานขึ้น เป็นโรคเกาต์ อยากตรวจเครื่องอัลตราซาวด์ อยากตรวจเลือด ตรวจไต กรีดสไลด์ ตรวจเบิ่งไต ไปคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี วันเสาร์เปิดตามปกติ เช้าเปิดแลงเปิด ได้ยินแล้วก็บอกต่อๆ กันไป ออกจากคลินิกนายแพทย์จามิกร อยากได้เนื้อ ไปฉลองสงกรานต์ครับ กินซุมแซวกันสงกรานต์ สาดน้ำไปพร้อม ไปเอาอยู่อู๊ดเนื้อสด อู๊ดเนื้อสด ทางโค้งบ้านพันเผ่า สั่งหลายส่งฮอดหม่อง สั่งน้อยมาเอาอยู่ร้านครับ อู๊ดเนื้อสด ทางโค้งบ้านพันเผ่า พร้อมต้อนรับพี่น้อง เทศกาลสงกรานต์ แต่ละหมู่บ้าน แต่ละตำบล มาเอาเนื้อไปปิ้งไปย่าง ซุมแซวกัน สาดน้ำไปพร้อม เล่นน้ำม่วนซื่นไปนำครับ อย่าลืมอู๊ดเนื้อสด ทางโค้งบ้านพันเผ่า ออกจากอู๊ดเนื้อสดครับ อย่าลืมครับ แล้วบุญสงกรานต์ อยากได้หนังไปฉายไปแอร์ภาพยนตร์บ้านห้วยทราย หนังไทย หนังจีน หนังฝรั่ง มีเบิด หนังใหม่หนังเก่า มักแบบใดไปว่ากัน ราคาเป็นกันเอง แอร์ภาพยนตร์บ้านห้วยทรายครับ ออกจากบ้านห้วยทรายเดินทางต่อ ลูกหลานจบ ม.3 ปีนี้ หรือว่าจบ ม.6 ปีนี้ จบมาปีกายปีก่อนครับ อยากเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ กู้เงินยืมเรียนได้ ไปหาด็อกเตอร์คำนึง ด็อกเตอร์รัชนีครับ วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. 13 สาขาวิชาครับ รับบ่อั้นอยู่แล้ว ไปเรียนใกล้บ้านก็ได้ ปวช ปวส เฮ็ดงาน อบต. เฮ็ดงานเทศบาล รับราชการ สอบ กพ. ได้คือกัน ตั้งธุรกิจเจ้าของได้คือกัน มั่นใจ วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ปวช ปวส อย่าลืมบอกต่อ ได้วุฒิมาจาก จบมาจาก จบ ม.3 จาก กศน. จบ ม.6 จาก กศน. เรียนได้จากโรงเรียนปริยัติ เรียนได้เทียบวุฒิ ม.3 ม.6 ไปสมัครกันได้ วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ครับ สำหรับพี่น้องขับรถขับราเดินทางไปหั้นมานี่ ช่วงนี้ช่วงกำลังจะเข้ามื้อสงกรานต์ จุดพิกัด จุดดูแลความปลอดภัย ให้กำลังใจพี่น้องครับ แต่ละ อบต. เทศบาลเริ่มตั้ง ช่วง 10 มื้ออันตรายครับ 10 วันอันตราย พี่น้องไปเฮ็ดประกันภัยไว้ละบ่ ประกันภัยเนาะ ประกันภัย ประกันภัยให้กับลูกกับหลาน เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อครับ อันตรายคัก ความตายแขวนคอทุกบาดย่าง ในขณะล้อกำลังหมุนออกจากบ้าน ถ้ายังบ่กลับฮอดบ้านก็ยังย้านไว้ซะก่อน อย่าลืมครับ ด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 สงกรานต์ปีนี้ครับ ไปซุ่มไปแซว ไปนั่งกินกาแฟแซ่บๆ บรรยากาศทำเลสวย ไปออนซอนบ้านคาเฟ่ อาหารครบวงจร สวนอาหารครบวงจร ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง เลยบ้านโนนสง่าไป สไตล์เกาหลีครับ สไตล์เกาหลี อยากใส่ชุดฮันบกได้ ไม่มีปัญหา ไปใช้บริการ ออนซอนบ้านคาเฟ่ ลูกหลานกลับมาจากต่างบ้านต่างเมืองต่างอำเภอต่างจังหวัด มาจากเมืองหลวง มาฮอดบ้านโนนสง่า มาฮอดศรีเชียงใหม่ อ้าว มีออนซอนบ้านคาเฟ่ ออนซอนนำกัน งามส่ำใดพิสูจน์กันได้ บ้านเฮาก็มีฮ้านกาแฟ ฮ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ทันสมัย ใหญ่อลังการ สวยงามส่ำใดไปพิสูจน์ ด้วยภูมิใจบ้านเจ้าของ ออนซอนบ้านคาเฟ่ครับ อย่าลืมบอกต่อๆ กันไป อยู่บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่บ้าน ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ ผู้ใหญ่วิชัยให้การต้อนรับ เดินจอดรถกว้างขวาง สะดวกสบายหายห่วง มีคาราโอเกะให้ร้องพร้อมอีกต่างหากพุ้นเด้ ถ้าฉลองวันเกิด Happy Birthday to you อยู่ไสล่ะครับ ออนซอนบ้านคาเฟ่ ฝากพี่น้องไว้เบิดสู่ผู้สู่คน ด้วยความฮักความแพง ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น แต่ว่าพี่น้องคนกรีดยางแล้วสงกรานต์อยากได้นาโนพลัสกับบิ๊กซันไปเอาได้ อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ทางศรีเชียงใหม่ หรือว่าร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 26 องศาเซลเซียส โอกาสฝนตกช่วงประมาณพุ้นล่ะครับ ตั้งแต่ 10 โมงเช้าเป็นต้นไป 20 เปอร์เซ็นต์ ตกบ่ทั่วฟ้า เดิกมาประมาณตี 1 ถึง 35 เปอร์เซ็นต์ หม่องใดมื้อคืนฝนตกรายงานกันเข้ามาจักหน่อยครับ หนองคาย อำเภอเมืองหนองคาย ทางโพนพิสัย หรือว่าทาง ทบ. สังคมโพธิ์ตาก ศรีเชียงใหม่ น้ำโสม นายูง นางัว พี่น้องหม่องใดฝนตก แจ้งมา 081 601 6232 เวียงจันทน์ ศรีเชียงใหม่ ท่อกัน ข้ามไปทางผาตากเสื่อครับ ผาตากเสื่อเดี๋ยวนี้ครับ เดี๋ยวนี้ 23 องศาครับ หนาวเย็นกว่าบ้านเฮา ภาคภูเขา หนาวเย็นกว่าภาคพื้นดินครับ ภาคพื้นดิน 26 เวียงจันทน์ 26 ศรีเชียงใหม่ 26 แต่ว่าผาตากเสื่อ 23 องศาเซลเซียส โอกาสฝนตกตั้งแต่ 10 โมงเช้าเป็นต้นไป ริมมะลอกปอกแปก 20 เปอร์เซ็นต์ ไปจนฮอดรอบดึก 4 ทุ่ม จนฮอดตี 1 70 เปอร์เซ็นต์ครับ นั่นคือทางผาตากเสื่อ ตำบลผาตั้ง อำเภอสังคมครับ 23 องศา แล้วก็ทางภูเรือว่าจั่งใดครับ ภูเรือ 22 องศาครับ หนาวเย็นกว่าทางผาตากเสื่ออีก นั่นคือทางภูเรือครับ โอกาสฝนตกประมาณตี 1 35 เปอร์เซ็นต์ ถึง 70 เปอร์เซ็นต์ แต่ว่ายามมื้อเว็นกะ มาลอกปอกแปก 10% ประมาณนี้ นั่นคือทางภูเรือจังหวัดเลย มื้อนี้ครับ เป็นจั่งซั้น ข้ามไปทางญี่ปุ่นจักหน่อย ญี่ปุ่นว่าจั่งใดครับ นายช่างทศเมื่อยแอกแลก นายช่างทศเมื่อยแอกแลก ไปเบิ่งมวยทางสำนักสงฆ์ดอนกอโนนสวรรค์ มื้อนี้คือสิพักผ่อนหย่อนใจไปหาเที่ยวญี่ปุ่นเล่นบ่ หรือว่าจั่งใด เล่นสงกรานต์ 16 องศาครับ เช้ามื้อนี้ทางญี่ปุ่น 8 โมงกว่า 16 องศาเซลเซียส ไม่มีฝน นี่คือทางญี่ปุ่น ข้ามไปทางยุโรป สวิตเซอร์แลนด์ครับ ตี 1 กว่า บ่มีฝนคือกัน 9 องศาเซลเซียส หนาวเย็นจ้อยๆ ครับ ทางยุโรป สวิตเซอร์แลนด์ ทางสวิต ทางยุโรป ทางญี่ปุ่น ทางบ้านเฮา ภูเรือผาตากเสือแตกต่างกัน ในโลกใบเดียวกัน อุณหภูมิบ่คือกัน ประจำเช้าวันที่ 12 ครับ ประจำเช้าวันที่ 12 เดือนเมษายน พุทธศักราช 2568 ตรงกับวันเสาร์ วันศีลใหญ่ขึ้น 15 ค่ำ เดือน 5 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์มื้อนี้ห้ามทำการมงคลครับ 12 13 14 3 มื้อต่อกัน ห้ามเฮ็ดงานมงคล วันที่ 15 เมษา เสี่ยงโชควาสนาแข่งขันทวงหนี้ออกปราบปรามดี วันที่ 16 มหาสิทธิโชค ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี ไอ้เสียงหมอกจะเฮ็ดผ้าป่าน้อย มาทอดอยู่ทางดอนป่าเปื่อยครับ เพราะว่าทำการมงคลทุกอย่างดีเลิศประเสริฐศรี มหาสิทธิโชค วันที่ 16 พอดี นี่คือแต่ละมื้อแต่ละมื้อ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี ว่าจั่งซั้น ลูกเคยลาเอามาบอกต่อครับ เชื่อบ่เชื่อก็ลองพิจารณาเบิ่ง แต่ว่าหลานชายหลานน้อย คลอดมาเมื่อคืนครับ คลอดใส่มื้อวันศีลใหญ่นี่ล่ะ 15 ค่ำ เดือน 5 ปีมะเส็ง วันที่ 12 เมษาครับ ว่าจั่งใดครับ ไปฟังพร้อมกัน หลานชายหลานสาวบักคำน้อยอีน้าน้อยเฮาครับ คลอดมาเมื่อคืน คลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ครับ เพิ่มประชากรให้กับประเทศ เพิ่มประชากรให้กับครอบครัวครับ ขอแสดงความดีใจนำ ได้หลานชายได้หลานสาว ผู้ใดได้หลานชาย ผู้ใดได้หลานสาวยกมือขึ้น ผู้ใหญ่วิชัยอย่าฟ้าวยก ยังบ่ได้นำหมู่ ได้หลานชายครับ ถ้าผู้ใดได้หลานชาย ดวงวาสนาของบักคำน้อย ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี มีความเฉลียวฉลาด มีสติปัญญาความคิดอ่านว่องไวครับ ตรงไปตรงมา บ่ก้มหัวให้ผู้ใด เว้าจากินใจคน มีลางสังหรณ์ ความจำดี คาดการณ์ได้แม่นยำครับ รอบคอบ มีความรู้ดี มักต่อสู้ กล้าหาญ ตั้งแต่น้อยจะเลี้ยงยาก มักจากถิ่นที่อยู่ ใหญ่ขึ้นมาจะบริบูรณ์ด้วยทรัพย์สิน ฐานะการเงินดียิ่งนักแล นั่นคือดวงวาสนาของบักคำน้อยหลานชายครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้อีนางน้อย ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดีครับ ต้องเพิ่งพาเจ้าของ มีจิตใจเข้มแข็ง กล้าคิดกล้าเฮ็ดกล้าทำ มักเรียนหนังสือ เป็นคนเรียนดี มีจิตใจหนักแน่น มีคุณธรรม จริงจังจริงใจ มีเหตุมีผล ละเอียดละออ มัธยัสถ์ มีความรับผิดชอบสูง มีการศึกษาดี จะมีชื่อมีเสียงเป็นครูบาอาจารย์คนครับ มักอยู่เบื้องหลัง เจ็บเนื้อเจ็บตัวยิ่งนักแล นั่นคือดวงวาสนาของหลานสาว หลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันเสาร์ครับ ผู้ใดเกิดวันเสาร์ ยกมือขึ้นจักหน่อย ไอ้เพ็งหนองแตง เกิดวันเสาร์ยกมือขึ้นก่อนหมู่ ค้างไว้ อย่าฟ้าวเอามือลงเด้อ ไอ้เพ็งหนองแตง ดื่มกาแฟดอกเตอร์เจไปพร้อม ถ้าฟังดวงวาสนาคนเกิดวันเสาร์มื้อนี้ว่าจั่งใด ผู้ใดเกิดวันเสาร์ครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร ตื่นแต่เช้ามาทำบุญต่ออายุนำกัน ทางดอนป่าเปื่อยครับ มาสร้างลานธรรมะหลวงพ่อพระใส หลวงพ่อองค์ตื้อนำกัน คนเกิดวันเสาร์ดวงวาสนามื้อนี้ครับ ไอ้เพ็งหนองแตง อย่าฟ้าวคุย ดื่มกาแฟดอกเตอร์เจ อย่าฟ้าวคุยครับ เงียบๆ จักหน่อย ดวงวาสนาคนเกิดวันเสาร์ ดวงไอ้เพ็งหนองแตงมื้อนี้ครับ ตื่นแต่เช้านึ่งข้าวใส่บาตรอยู่แล้ว ตื่นแต่เช้าไปทำบุญตักบาตร ไปเอาบุญเอากุศล บอกว่าคู่ครองคนฮัก คู่ครองคนฮักสามารถปรับความเข้าใจกันได้ดีปานหยัง สิ่งที่เคยเฮ็ดไว้แต่ก่อนจะเกิดเรื่องขึ้นมาครับ สิ่งที่เฮ็ดไว้ตั้งแต่ก่อนจะเกิดเป็นเรื่องขึ้นมาอีก สุขภาพจะดี ขับรถได้ไปไกล ฮอดอัตตปือได้สบาย อายุ 70 ปีแล้ว ขับรถฮอดอัตตปือ ขับไปกลับมาได้สบาย ไม่มีปัญหา หลังจากที่ได้ปรับปรุงสถานที่ใหม่ๆ เปลี่ยนรถคันใหม่ ควรเอาใจใส่ดูแลสุขภาพเจ้าของให้ดีพร้อม ควรเอาใจใส่เบิ่งลมยาง ลมเบรก น้ำมันคลัตช์ น้ำมันเครื่องรถเจ้าของพร้อม ควรระมัดระวังเรื่องความเคร่งเครียด ห้ามเคร่งเครียด ฟังเพลงหลายๆ ทาง 96.5 ในการเฮ็ดงานไปพร้อม พักผ่อนให้เพียงพอครับ ควรระมัดระวังเรื่องการใช้จ่าย การใจอ่อนและก็บ่รอบคอบ จะเป็นเหตุเฮ็ดให้แพงหนองแตงต้องเสียเงิน โดยบ่เกิดประโยชน์หยัง เพราะฉะนั้นอย่าใจอ่อน บ่แม่นฝน ธนสุนทร เพลงใจอ่อนครับ เรื่องทรัพย์สินเงินทอง ควรรอบคอบจักหน่อย อย่าให้ผู้ใดมาหยิบมายืม ช่วงนี้ครับ มื้อนี้พร้อมอีกต่างหาก นี่คือดวงวาสนาคนเกิดวันเสาร์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้วันเสาร์เปิดตามปกติ 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง พี่น้องทางเวียงจันทน์อยากได้คำจักเส้น ทองแพงคักแปลวได้ คำแพงคักแปลวได้ อยู่ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง วันนี้ในอดีตย้อนไปเมื่อวันที่ 12 เมษายนครับ ตรงกับปีพุทธศักราช 1839 แต่เฮาเจ้าข่อยยังบ่เกิดจักคนครับ เกิดตั้งแต่ผู้ใหญ่ม่วนบ้านฝางบ่นี่ หรือว่าเกิดตั้งแต่แพงหนองแตงก็บ่ฮู้จักละ สมัยนั้น พ.ศ. พุทธศักราช 1839 ป๊าดโธ่ จักปีผ่านมาแล้วครับ 12 เมษายนครับ พุทธศักราช 1839 ปีนี้ 2568 จักปีผ่านมาแล้ว พาพี่น้องขึ้นภาคเหนือจักหน่อย เว้าเรื่องความเก่าความหลังครับ พาพี่น้องขึ้นไปทางภาคเหนือ 12 เมษา พ.ศ. 1839 พุทธศักราช มื้อนั้นเป็นมื้อวันสถาปนาเมืองเชียงใหม่ครับ บ่แม่นศรีเชียงใหม่เด้ เมืองเชียงใหม่ จังหวัดเชียงใหม่ปัจจุบันนี้แหละครับ วันสถาปนาเมืองเชียงใหม่ โดยพ่อขุนเม็งรายครับ พ่อขุนเม็งราย และกับพ่อขุนรามคำแหง และกับพ่อขุนงำเมือง พ่อขุนเม็งราย พ่อขุนรามคำแหง และกับพ่อขุนงำเมืองครับ สามพระองค์ครับ ทรงร่วมกันก่อสร้างเมืองใหม่ขึ้น ร่วมกันเฮ็ด ร่วมกันสร้าง กันแปลงครับ เมืองใหม่ขึ้น อยู่ทางที่ราบลุ่มแม่น้ำปิงครับ อยู่หม่องที่ราบลุ่มแม่น้ำปิง บริเวณเชิงดอยสุเทพ เพื่อให้เป็นศูนย์กลางแห่งอาณาจักรล้านนา จากนั้นได้ทรงขนานนามว่านพบุรีศรีนครพิงค์เชียงใหม่ครับ ชื่อครับ ชื่อสมัยนั้น ได้ขนานนามว่านพบุรีศรีนครพิงค์เชียงใหม่ ในอดีตเชียงใหม่มีฐานะเป็นนครรัฐอิสระ ปกครองโดยกษัตริย์ราชวงศ์มังรายครับ จนถึงปี 2101 ตกอยู่ใต้อำนาจของกรุงศรีอยุธยา และพม่าอยู่หลายเทื่อ จนกระทั่งเจ้ากาวิละและพญาจาบ้าน ขับไล่พม่าออกไปได้สำเร็จ ในหลวงรัชกาลที่ 1 ก็เลยโปรดเกล้าสถาปนาเจ้ากาวิละขึ้นเป็นพระเจ้าบรมราชาธิบดีกาวิละ ปกครองหัวเมืองฝ่ายเหนือในฐานะประเทศสราชของสยาม ต่อมาครับ ในสมัยรัชกาลที่ 5 ได้โปรดให้ยกเลิกเมืองประเทศสราชภาคเหนือ จัดตั้งการปกครองแบบมณฑลเทศาภิบาล เอิ้นว่ามณฑลพายัพ และในสมัยรัชกาลที่ 6 ได้ปรับปรุงการปกครองเป็นจังหวัดเชียงใหม่ ตั้งแต่ปี 2476 จนฮอดปัจจุบัน นี่ที่มาที่ไปของคำว่าจังหวัดเชียงใหม่ วันนั้นในอดีตเอามาเว้าสู่กันฟังครับ ในฐานะหลายผู้หลายคน โอ้ ฮู้จักดีปานหยังประวัติศาสตร์ชาติไทยครับ ที่มาที่ไปของคำว่าจังหวัดเชียงใหม่ จังหวัดเชียงใหม่ครับ ตั้งแต่ปีนั้นจนฮอดปีนี้ ความเจริญก้าวหน้าเป็นจั่งใด เอามาเว้าสู่กันฟังวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน พี่น้องมีข่าวด่วนแจ้งกันเข้ามา มื้อวานมีข่าวด่วนจากเจ๊นัทครับ ข่าวดี ข่าวดีจากเจ๊นัดมื้อวานนี้ เจ๊นัดเสียสัญญาครับ เจ๊นัดเสียสัญญามื้อวานเพิ่นมีข่าวดีครับ ข่าวดีจั่งใด นี่ต้องขอแสดงความดีใจ ขอแสดงความดีใจกับลูกกับหลานบ้านเฮาครับ โดยเฉพาะหลานเจ๊นัดเสียสัญญาเพิ่นว่า นี่ดีใจนำเพิ่น สรุปผลการแข่งขันเทควันโด จีเฮ็ดแบงก์ ชิงแชมป์ประเทศไทย เมื่อวันที่ 4 ฮอดวันที่ 8 เมษา อยู่ทางเมืองพัทยาจังหวัดชลบุรีครับ อยู่พัทยาจังหวัดชล ชมรมกีฬาเทควันโดท่าบ่อ อยู่ใกล้ๆ กับบุญเลิศพันไม้ ชมรมเทควันโดท่าบ่อ อยู่ใกล้ๆ กับบุญเลิศพันไม้ บ่นิ่งนอนใจ ส่งลูกศิษย์ลูกหา ส่งศิษย์เอก ชมรมกีฬาเทควันโด เข้าชิงแชมป์ เข้าแข่งขัน ปรากฏว่าได้รับรางวัลสองรุ่นครับ โอ้ คักหลายละบาดเนี่ย ดังแล้วครับ ดังแล้ว ชมรมกีฬาเทควันโดท่าบ่อดังแล้ว ได้รับรางวัลสองรุ่น รางวัลเหรียญที่ 1 เหรียญเงินครับ เหรียญเงินจากเด็กหญิงปัทมขวัญ จากเด็กหญิงปัทมขวัญ เนตรสุธีพิชัย น้องตังตัง รุ่นอายุ 9 ปีบ่เกิน 10 ปี หญิงครับ น้ำหนักบ่เกิน 25 กิโล น้ำหนักพิกัดน้ำหนักไม่เกิน 25 กิโล นี่ ได้ถ้วยครับ ได้ถ้วย ได้เหรียญรางวัลแล้ว และเหรียญที่ 2 เหรียญที่ 2 ครับ ได้เหรียญทองแดงจากเด็กหญิงมินตรา ทองมาก จากเด็กหญิงมินตรา ทองมาก น้องมิ้น อายุ 12 ปีบ่เกิน 14 ปี น้ำหนักไม่เกิน 25 กิโล ได้เหรียญครับ ได้เหรียญมาสอง ได้รางวัลมาสองรางวัล สองเหรียญครับ เหรียญทองแดงพร้อมอีกต่างหาก โอ้โหครับ ถือว่าสุดยอด นี่คือตบมือสวดๆ ให้กับชมรมกีฬาเทควันโดท่าบ่อ เริ่มต้นแล้วครับ อนาคตไกลครับ อนาคตไกล น้องตังตัง น้องมิ้น อาจจะได้เป็นนักกีฬาเหรียญทองโอลิมปิกในอนาคตก็ได้ของประเทศไทยครับ เพราะฉะนั้นผู้ใดอยากส่งลูกส่งหลานไปเรียนเทควันโด บ่ต้องไปไกลครับ ไปเมืองท่าบ่อ อยู่ข้างบุญเลิศพันไม้ อยู่ข้างบุญเลิศพันไม้ ใกล้ๆ หม่องขายข้าวปุ้นปูนั่นแหละครับ อยู่ใกล้ๆ หม่องขายข้าวปุ้นปู อยู่ใกล้ๆ กับบุญเลิศพันไม้ เมืองท่าบ่อของเจ๊นัดเสียสัญญาเพิ่น สนใจติดต่อเลยครับ ครูชัยยุทธเป็นโค้ช ครูชัยยุทธ จันทสุรี โค้ชใหญ่ชมรมกีฬาเทควันโดท่าบ่อ ซึ่งเป็นลูกเป็นหลานเสียสัญญาเจ๊นัดเองครับ สะดวกสบายหายห่วง สนใจพาลูกพาหลานไปสมัครเรียนเทควันโด มีความสนใจไปทดลองฝึกทดลองเรียนได้ซะก่อนก็ยังได้ สอบถามครับ ช่วงปิดเทอม สอบถามพาลูกพาหลานไปเรียนเทควันโด เมืองท่าบ่อ ชมรมเทควันโดท่าบ่อ ใกล้ๆ บุญเลิศพันไม้ อยู่ด้านหลังหม่องขายข้าวปุ้นปูนั่นนะครับ 088 เบอร์นี้พี่น้องถามได้ครับ 088 572 6514 088 572 6514 ครูชัยยุทธเป็นโค้ช ชมรมกีฬาเทควันโดท่าบ่อ ข้างบุญเลิศพันไม้ เมืองท่าบ่อ เว้าแค่นี้พี่น้องฮู้จัก อยากได้เบอร์โทร ฟังนำบ่ทัน ขอมาหลังไมค์ได้ ไปทดสอบไปทดลองเรียนฟรีได้ก็ยังได้ ทดสอบทดลองเรียนฟรีซะก่อน 088 572 6514 ขอแสดงความดีใจกับน้องตังตัง และก็น้องมิ้นครับ ได้เหรียญกลับมาชมรมเทควันโด เมืองท่าบ่อ ตามคาดหมายครับ เอาละครับ นี่คือคนเก่ง เก่งต้องเก่งแบบนี้ เก่งตั้งแต่น้อยใหญ่มาอาจจะได้เหรียญทองโอลิมปิก กีฬาเทควันโด โอ้โหครับ บ่แม่นธรรมดาเด้ แห่อ้อมประเทศ แห่อ้อมเมือง แห่อ้อมอำเภอท่าบ่อ เฮ็ดจั่งใดแถวเจ้าข่อย เอา ขอแสดงความดีใจกับเจ๊นัดเสียสัญญาพร้อม มีลูกมีหลานเก่ง เป็นโค้ชพร้อม แล้วก็ส่งลูกหลานไปแข่งขันทางพัทยาครับ บ่แม่นธรรมดา นี่คือผลงานของชมรมกีฬาเทควันโดท่าบ่อ ด่วนกันเข้ามา แจ้งกันเข้ามา ขอบุญขอบคุณอีกเทื่อหนึ่งครับ กับรายการเอิ้นให้ลุกปลุกตื่น ขอบุญขอบคุณยามพ่อผู้ใหญ่บ้านยามแม่กำนันครูบาอาจารย์ หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าว และก็ด่วนกันเข้ามาจากผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ ด่วนกันเข้ามาจากผู้ใหญ่วิชัยบ้านโคกหนองแวง มื้ออื่น มื้ออื่น วัดป่าหนองแวงแสงเพชร วัดป่าหนองแวงแสงเพชร อยู่ระหว่างบ้านโนนหินเสือ หรือว่าบ้านโคกหนองแวง บ้านไทยสามัคคีครับ วัดป่าหนองแวงแสงเพชร เพิ่นจะเฮ็ดบุญ เพิ่นจะทำบุญครับ หาบรรพบุรุษมื้ออื่น วันที่ 13 เมษา อย่าลืมไปตักบาตรไปเอาบุญนำกันเด้อ ทั้งวัดป่าหนองแวงแสงเพชร ผู้ใหญ่วิชัยแจ้งกันเข้ามาครับ เพิ่นจะเฮ็ดบุญหาบรรพบุรุษ หาพ่อหาแม่ ช่วงมื้อสงกรานต์ 13 เมษา แจ้งให้ทราบนำกัน ผู้ใหญ่วิชัยแจ้งด่วนกันเข้ามาตั้งแต่มื้อคืนครับ เว้าสู่พี่น้องฟังจักหน่อย มื้อวานลูกขลากลับไปพู้นล่ะครับ ช่วงบ่ายๆ 3-4 โมงแลงก็ไปทางหาดทรายทอง บ้านหัวไซครับ พี่น้องไปเต็ม ไปอาบน้ำ ไปอาบน้ำ ไปเที่ยว ไปเล่น ไปต้อนรับท่านผู้ว่าหนองคายพร้อมมาเปิดหาดทรายทองอย่างเป็นทางการ นายกแดงยิ้มเปยยิ้มเปย ยิ้มเปยยิ้มเปย นายกแดง พร้อมกำนันพร้อมอีกต่างหาก ยิ้มเปยยิ้มเปยครับ พี่น้องไปหลายมื้อวานนี่ นักข่าว น้องนุ่งนักข่าว สื่อมวลชนทุกแขนงครับ ไป ท่านผู้ว่ามาเปิดหาดทรายทองบ้านหัวไซ แต่ว่าหาดทรายทองตกมาปีนี้สั้นนี่พี่น้อง บ่ยาวคือเก่าแล้ว บ่ได้ว่าหาดทรายทอง หาดทรายขาว หาดยาวอาดลาดแล้ว บาดนี้ หาดทรายขาว หาดสั้นคอลอ มาเป็นจังสั้น บาดนี้สั้นกว่าเก่าครับ เพราะฉะนั้นปีนี้ยังสั้นส่ำนี้ ปีหน้าสิเป็นจังได ภาวนาให้อยู่ส่ำนี้เด้อ คันแม่นยังสั้นก็ได้ อย่าให้หด อย่าให้หายครับ อย่าให้หด อย่าให้หาย ขอให้อยู่คู่กับบ้านหัวไซ อยู่คู่กับอำเภอศรีเชียงใหม่ พี่น้องจะได้ไปเที่ยวหาดสบายๆ อย่าให้หดหาย เทวดาฟ้าดิน ขอภาวนาอย่าให้หดหายคือจังหาดพู้นทางหนองคายครับ หาดหนองคาย หาดอีหยังพี่น้องหายอะ หลายคนอาจจะจำบ่ได้ ลูกหลานอาจเกิดใหม่ยารุ่นอาจจะบ่ฮู้จัก หาดหยังครับ หาดทางหนองคายหายไปออดหลอด บ่มีในตำรา บ่มีในเพลงอีกต่างหาก ปาดโธ่ หาดจอมมณีครับ นั่นคือหาย หาดจอมมณีหายได้จังใด เพราะฉะนั้นอย่าให้หาดบ้านหัวไซ หาดทรายทองหายก็แล้วกัน ขอให้อยู่ส่ำนี้ตลอดไปครับ ขอให้อยู่ส่ำนี้ตลอดไป เศรษฐกิจฮอดยามสงกรานต์จะได้คึกคัก แม่นบ่นายกแดง หรือว่าจังใด ภาวนาซอยกันครับ แม่นางเขียวค่อมก็ภาวนาดูแลรักษาหาดทรายทองไว้เด้อ ด้วยความเคารพกราบงามสามเทื่อ อย่าให้หดให้หายครับ ปีกายปีก่อนนี่โธ่ ยาวอาดลาด หาดทรายทอง หาดทรายขาว หาดยาวอาดลาด น้ำใสติ่งหลิงเป็นตาอาบ แต่ว่าลูกขลาไปเห็นเมื่อวาน บ่แม่นหาดทรายขาว หาดยาวอาดลาดแล้วครับ เริ่มสั้นแล้วบาดนี้ นอกนั้นเป็นป่าปงหุ่มเบิด เป็นหยังคือมาเป็นจังซั่น เป็นหยังคือมาเป็นจังซั่น พี่น้องก็ลองพิจารณาเบิ่ง เอาละครับ ขอบบุญขอบคุณทุกหมู่บ้าน ทุกกำลังใจ ทุกหอกระจายข่าว ที่กำลังเปิดดังๆ ให้พี่น้องฟังรายการ เอิ้นให้ลุก ปลุกให้ตื่น อย่าลืมไปเที่ยวหาดทรายทองครับ นายกแดงไปหลาย นายกแดงนี่เพิ่นจะได้ยิ้มเปยยิ้มเปย ดีใจ สมความมุ่งมาดปรารถนาเพิ่น เพราะว่าผมตากแดดมาตลอด 2 เดือนครับ ตากแดด ปรับปรุงพื้นที่ตลอด 2 เดือนครับ ตลอด 2 เดือน บ่แม่นธรรมดาครับ ตากแดดปรับปรุง 2 เดือน ไม่ธรรมดา นี่คือกำลังใจขนานแท้ ถ้าเห็นพี่น้องไปเที่ยว ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ ขอบบุญขอบคุณกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ขออนุญาตเดินทางต่อครับ ไปสำรวจตรวจสอบจากหน้าหนึ่งของไทยรัฐว่าจังไดครับ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ว่าจังไดครับ ข่าวใหญ่เทอะเลิกเกี่ยวกับการบ้านการเมืองพี่น้องเอ้ย กำลังผิดกำลังเถียง บ่เห็นลง ตกลงปลงใจกันบ่เลยว่าจังได หนูครับ หนูนี่คืออนุทินครับ ข่าวใหญ่เด้อครับ หัวข้อข่าว หนูอนุทินสยบห้าว ลูกเนวินครับ กราบขออภัยนายกรัฐมนตรีครับ ยันชัยชนกเครียด เครียดหนัก หลังจากเว้าแล้ว ประมาณนั้น ประมาณนั้น หลังจากเว้าแล้วเครียดเลยครับ นอกจากนั้นบนสุดลงล่างสุดไปตั้งแต่วันถล่ม ผู้ว่า สตง. เปิดอกแล้วเมื่อวานนี้ เยี่ยมญาติเหยื่อ ไปเยี่ยมญาติเหยื่อ ตั้งแต่มื้อตึกถล่ม ผู้ว่า สตง. เปิดอก เสียใจเหตุที่เกิด ลุยค้นอีก 71 ร่างครับ เป็นข่าวกอบรองกอบย่อย นอกจากนั้นนายกขึ้นเฮลิคอปเตอร์ตรวจจราจรช่วงวันหยุดกลับบ้านสงกรานต์ รถเริ่มหลาย ลูกหลานบ้านเฮาจอข่อยเริ่มหลายแล้วครับ ไอ้เสียงหมอกก็เริ่มกลับบ้านแล้วคือกัน มาทางบ้านขุมคำครับ จะมาเฮ็ดบุญดอนป่าเปื่อยผาป่าน้อย นอกจากนั้นจัดมหาสงกรานต์ไอคอนสยามคึกคัก ทางสนามหลวงกรุงเทพฯ ก็คึกคักขนาด จัดงานใหญ่มื้อแรก ป๊าดโถ คนไปเที่ยวครับเป็นหมื่น แฟนเก่าโผล่แฉไฮโซเก้หลอกจัดแต่ง เอาระมัดระวังนี่เด้อ ไฮโซเก้ตั๋วปลอม ผู้ใดจะเป็นพ่อเฒ่าแม่เฒ่าเบิ่งคักๆ ว่าลูกเขยของแท้หรือของปลอม เบิ่งคักๆ ผู้ใดจะเอาลูกเขยอะ ก่อนจะมอบลูกสาวให้ลูกเขย เบิ่งคักๆ ว่าลูกเขยแท้หรือลูกเขยปลอม อย่าให้เป็นไฮโซเก้ก็แล้วกัน ของปลอมครับ บ่แม่นเงินปลอมนะ นี่ลูกเขยปลอม ให้ว่ารถก็ไปยืมหมู่มา ไปเช่ามา เงินก็ยืมหมู่ใส่กระเป๋าไว้ เจ้าของบ่มีเงินจักบาท เอิ้นว่าเสี่ยเก้ ไฮโซเก้ ไฮเซปลอม เอา พ่อเฒ่าแม่เฒ่าต้องระมัดระวังจักหน่อย อย่าถืกหลอกฮอดลูกสาว อย่าถืกหลอกฮอดพ่อเฒ่าแม่เฒ่าก็แล้วกันครับ จากหน้าหนึ่งไทยรัฐมาด่วนไทยรัฐเข้ามา ด่วนไทยรัฐเข้ามาว่าจั่งใดครับ ด่วนไทยรัฐเข้ามาระทึกรถพ่วง 18 ล้อแล่นเบียดกัน แข่งกันครับ ระทึกรถพ่วง 18 ล้อแล่นเบียดกันแข่งกัน นำหน้าแซง แซง แซง หลุด หลุด แซง แซง โอ้โหย ปานรถแข่งเนาะนี่เนาะ เสียหลักซะแล้วอีพ่อ เสียหลักครับ แล่นตำรถจอด แล่นตำรถกำลังยูเทิร์นอีกคันหนึ่ง 10 คันรวด บาดเจ็บเจ็ด สาหัสหนึ่งครับ อยู่ในช่วง 10 วันอันตราย เริ่มมาเมื่อวานนี้ นั่น เห็นบ่ สาหัสหนึ่ง บาดเจ็บเจ็ด ย้อนรถพ่วง 18 ล้อแข่งกันเบียดกัน ผลท้ายไปตำรถกำลังจะกลับรถยูเทิร์นครับ เรียบร้อย เป็นข่าวเป็นข่าว ห้ามเอาเป็นตัวอย่าง อย่าไปแข่งกันอีพ่อเอ้ย บ่มีผู้ใดเก่งจักคนดอก ท่านผู้ว่าชัดชาติ ผู้ว่ากรุงเทพฯ ครับ ตั้งโต๊ะแถลง ยังบ่พ้อผู้รอดชีวิตเพิ่มเติม หลังพ้อสัญญาณขอความช่วยเหลือยามมื้อเช้า ใส่ไฟโทรศัพท์ที่เป็นข่าวครับ ยังบ่พ้อ ยังบ่พ้อ ผู้ว่าชัดชาติแจ้งมา ตั้งโต๊ะแถลงอย่างดี นอกจากนั้นผู้ว่า สตง. แจ้ง เว้าเทื่อแรกปมตึก สตง. ถล่ม ยันท่าผลสอบผู้เชี่ยวชาญครับ พร้อมให้ข้อมูลอย่างเต็มที่ผมอะ นอกจากนั้นกรอบด่วนกันมาทางนครสวรรค์เมืองปากน้ำโพ ปากน้ำโพนครสวรรค์เส้นทางสายเหนือ ช่วงยามมื้อแลงมื้อวานเริ่มหนาแน่นเริ่มคึก รถเคลื่อนที่ได้ช้า แต่ก็ยังบ่ติดขัด ยังไปเรื่อยๆ ครับ ไปเรื่อยๆ กินข้าวแลงเทิงรถ นี่ประมาณนั้นเป็นข่าว นอกจากนั้น อส. อาสาครับ อส. อาสาบ้านนางสตาด ถืกคนร้ายกระหน่ำยิงตายคาสวนหมากทุเรียน ก่อนจะลักปืนพก อส. ไปออดหลอด ทางบ้านนางสตาครับ ทางภาคใต้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ แต่ละกรอบแต่ละข่าว แต่ละกรอบแต่ละข่าวครับ แต่ละจุดแต่ละหม่องยังอีกหลายข่าวที่น่าสนใจ มื้อนี้มีแต่ข่าวเด็ดๆ เด้อพี่น้อง มีแต่ข่าวเด็ดๆ เอามาเว้าสู่ฟังจากไทยรัฐ ยกย้ายๆ ไปทางเดลินิวส์ครับ เดลินิวส์บอกว่าจะได้แน่ นายกปล่อยแถว นายกปล่อยแถวเจ้าหน้าที่รับมือสงกรานต์ คลื่นคนกลับบ้าน ตรวจเข้มแอลกอฮอล์ครับ อาชญากรรม เปิดมอเตอร์เวย์สายอีสานระบายรถ นอกจากนั้นพรรคการเมืองดังภูมิใจไทยยันบ่ถอนโต ขอโทษแล้วถือว่าจบ ขออย่าใช้คำว่าคาสิโนครับ รอ ทศช. การันตีมาบ่ขวาง ลุ้นปาฏิหาริย์พ้อแสงไฟใต้ตึก สตง. ถล่ม จากมือถือสแกนหาเจอร่างคนครับ เป็นข่าว เพิ่มลิสต์สินค้าเสี่ยง ป้องกันสวมสิทธิ์ อ้างของไทยส่งอเมริกา ถกด่วน ทีมหารือทรัมป์ หมายจับสี่ข้อ ฮอตอ่วม กระดูกสันหลังยุบโต หามเข้าโรงพยาบาลราชทัณฑ์ครับ นี่คืออีกกรอบหนึ่งข่าวหนึ่ง แล้วก็กรอบรองกรอบย่อยมีแน่ครับ กรอบรองกรอบย่อย จับสึกเรียบร้อย โจรผ้าเหลืองครับ จับสึกโจรผ้าเหลือง ขนาดบวชเป็นพระก็ยังเป็นโจร ปลอมเสียงพระพรหมดิลก ส่งไลน์ขอบริจาคเงิน ประวัติคดีฉ้อโกงอื้อ โอ้โหครับ บวชในพระก็ยังไปหาโกงหาต้มหาตั๋วเนาะนี่ ป๊าดโธ่ โพดเหลือครับ ทะลักกลับบ้าน บ้านเฮากับอีสานครับเมืองม่วน กับอีสานเมืองม่วนครับ มหาสงกรานต์ทั่วไทยคึกคักชื่นมื่น บขส. บริษัทขนส่งเพิ่มรถโดยสารเสริม 1,000 คัน เปิดทางด่วนระบายรถสายอีสานเมืองม่วนครับ อีสานเมืองม่วนกินได้ม่วนได้ทุกงาน แม้กระทั่งไก่ตีกันชนะก็ยังม่วนได้ ย้อนเอิ้นว่าอีสานเมืองม่วนปานเพลงโอเอ เอา เป็นข่าวเป็นข่าวเอามาเว้าสู่กันฟัง อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง ถิ่มบ่ได้หาหม่องไปบ่เป็นก็อย่าลืม หาดทรายทอง บ้านห้วยทรายยามมื้อแลง พี่น้องหลั่งไหลกันไปอาบน้ำ อาบน้ำ กินข้าวแซ่บๆ อาบน้ำเย็นๆ ครับ สบายๆ แต่ว่าระมัดระวังนี่เด้อ ย้านลูกหลานตกน้ำ พ่อแม่ต้องดูแลครับ อย่ามองข้ามความปลอดภัย อย่าประมาทชีวิตและทรัพย์สินก็แล้วกัน ด้วยความเป็นห่วงกับรายการเอิ้นให้ลุกปลุกให้ตื่น เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021-214-654-55509012 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี 365 นับอะไรคะคุณ นับถอยหลังอายุ พ.ร.บ. ใหม่ของรถเราไง อายุลดลงทุกวัน แต่รับประกันความคุ้มครองเหมือนเดิมตลอดปี ต่อ พ.ร.บ. แค่ปีละครั้ง อุ่นใจ ราคาก็ไม่แพง ดีค่ะ งั้นพรุ่งนี้ฉันช่วยนับ แล้ว พ.ร.บ. ของรถคุณล่ะครับ เหลืออีกกี่วัน 365 วัน ให้ความสำคัญกับ พ.ร.บ. ด้วยความปรารถนาดีจากสำนักงาน คปภ. สายด่วนประกันภัยโทร 1186 นั่นแหละครับ สายด่วนประกันภัยครับ 1186 1186 สายด่วนประกันภัย สำนักงานทางบ้านเฮาอยู่หนองคายครับ อยู่ทางศาลากลางจังหวัดหนองคาย ศาลากลางตึกด้านหลัง ชั้น 2 บันไดทางขึ้นช่วงกลางครับ ช่วงกลางตึก ย่างขึ้นไปชั้น 2 ปั๊บ เบิ่งทางซ้ายมือเห็นโลด สายด่วน คปภ. 1186 พี่น้องย่างเข้าไปปรึกษาได้ ถ้าบ่มีโอกาสไปก็สายด่วนนี่แหละครับ สายด่วน คปภ. 1186 ปรึกษาได้เกี่ยวกับการประกันภัยทุกบริษัท ที่พี่น้องไปเฮ็ดอาจจะมีปัญหา ออกซ้าจั่งซั้นจั่งซี้ มีปัญหาเว้ากันบ่ฮู้เรื่องบ่หรือจั่งใด ก็ลองปรึกษาเบิ่ง นี่คือสายด่วน คปภ. 1186 ที่ปรึกษาเกี่ยวกับการประกันภัยโดยเฉพาะ สายด่วน คปภ. 1186 อาจจะซ่อยพี่น้องได้ สายด่วน คปภ. 1186 ด้วยความเป็นห่วงย้านเกิดอุบัติเหตุเพศภัยครับ ไปเฮ็ดประกันภัยไว้ ไปไปรษณีย์ก็ได้ กรุงไทยก็ได้ ออมสินก็ได้ หรือว่าเคาน์เตอร์เซอร์วิสก็ได้ 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาท เกี่ยวกับประกันอุบัติเหตุส่วนบุคคล อย่าลืมบอกต่อๆ กันไป แต่ว่าอยากได้เนื้อสดๆ ครับ อยากได้เนื้อสดๆ เนื้องัวน้อยสดๆ แซ่บๆ ซุมแซวกันช่วงสงกรานต์ โทรหาอู๊ดเนื้อสดครับ โทรหาอู๊ดเนื้อสด ทางโค้งบ้านพันเผ่า หรือว่าบ่คักขี่ไปเอาฮอดร้านโลด อู๊ดเนื้อสด เบอร์โทรเบอร์นี้ 095 329 5764 ครับ 095 329 5764 อู๊ดเนื้อสด หรือว่าอยากซุมอยากแซวไปใช้บริการสถานที่สวยงามอลังการ สไตล์เกาหลีครับ ทางบ้านโคกหนองแวง นั่นคือสวนอาหารครบวงจร อาหาร เครื่องดื่ม ชากาแฟ กาแฟ สมูทตี้ เครื่องเล่น สวนน้ำ สะดวกสบายสำหรับลูกหลาน อ่อนซ้อนบ้านคาเฟ่ ไปอ่อนซ้อนนำกัน อ่อนซ้อนบ้านคาเฟ่ สไตล์เกาหลี ด้านหน้าก็สวย ด้านหลังเป็นแฮงงามครับ โทรหาสำรองโต๊ะกับเจ๊ลักกี้ หรือว่ายายพันธุ์อีสานบ้านทุ่ง มีคาราโอเกะให้ร้องฉลองวันเกิดพร้อม มีคาราโอเกะให้พี่น้องร้องฉลองวันเกิดพร้อม 082 457 1145 082 457 1145 ครับ อ่อนซ้อนบ้านคาเฟ่ บ้านโคกหนองแวง เดินจอดรถกว้างขวางใหญ่ สะดวกสบาย ผู้ใหญ่วิชัยฮู้จักดีปานหยังล่ะ อยู่ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ อ่อนซ้อนบ้านคาเฟ่ เจ๊ลักกี้เป็นผู้จัดการ พร้อมต้อนรับพี่น้องทุกคณะ ทุกคนพร้อม บ่ว่าทางนครหลวงเวียงจันทน์ก็พร้อมต้อนรับ มาเที่ยวศรีเชียงใหม่ มากินข้าวศรีเชียงใหม่ อย่าลืมไปแวะ อ่อนซอนบ้านคาเฟ่ สำรองโต๊ะ 082 457 1145 082 457 1145 ครับ สำหรับพี่น้องคนสวนยาง น้ำยางบ่ไหล เที่ยวสงกรานต์เล่นสงกรานต์เรียบร้อย น้ำยางไหลบ่คักไหลบ่ดี หน้ายางตายหน้ายางแข็ง กรีดยางยากลำบาก อย่าลืมใส่นาโนพัท นาโนพัทกับบิ๊กซันครับ มีจำหน่ายขายกัน อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ทางศรีเชียงใหม่ครับ สังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ไปมาหาง่าย ตัวแทนจำหน่ายนาโนพัทกับบิ๊กซันอย่างเป็นทางการครับ ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ 081 601 6232 ครับ 081 601 6232 แล้วก็พาพี่น้องไปเอาบุญจักหน่อยครับ งานบุญงานการกุศลหลายๆ วัด งานบุญประจำปีกำลังจะผ่านไป แต่ว่าทางวัดบ้านจำปาทอง เริ่มมื้อนี้ครับ วัดบ้านจำปาทอง เริ่มมื้อนี้ทางบ้านจำปาทอง ตำบลหนองปลาปาก บ้านผู้ใหญ่วาสนาปานกล้านั่นแหละครับ เพิ่นมีงานใหญ่ช่วงสงกรานต์ 12 เริ่มมื้อนี้ตั้งองค์ผ้าป่าสามัคคี อยู่วัดบ้านจำปาทองครับ เปิดรับบริจาคเฮ็ดบุญเบิดมื้อ ลูกหลานมาเที่ยวสงกรานต์กลับมาบ้าน อย่าลืมพาพ่อพาแม่ไปเฮ็ดบุญสงกรานต์ อยู่ทางวัดบ้านจำปาทอง 13 ก็เบิดมื้อ 14 ยามมื้อเช้าครับ ถวายภัตตาหารเช้า แล้วก็ประมาณ 9 โมงกว่า ถวายกองผ้าป่า หลังจากนั้นยกช่อฟ้า ช่อเอก ช่อใหญ่ ขึ้นยอดอุโบสถ วัดบ้านจำปาทองครับ เพราะฉะนั้นอย่าลืมไปเฮ็ดบุญนำกัน ไปต่อยอดผ้าป่านำกัน ไปร่วมพิธียกช่อฟ้าอุโบสถ มาเที่ยวบุญสงกรานต์ปีนี้อยู่บ้านเฮา ได้ไปเป็นเจ้าภาพเฮ็ดผ้าป่าพร้อม แล้วก็ร่วมพิธียกช่อฟ้าอุโบสถ ช่อเอก ช่อใหญ่สุด ขึ้นยอดอุโบสถนั่นแหละครับ บุญกองใหญ่สำหรับพี่สำหรับน้องลูกหลานบ้านเฮาเจ้าข่อย เบิดสู่คนทุกคน ขอให้มีโชคลาภวาสนามีแต่กับพี่น้อง อายุ วัฒนะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกประการเทอญ ผู้นี้ทางเจ้าภาพ ทางพ่อแม่ครูบาอาจารย์เพิ่นบอกไว้ว่าจังซั่น สาธุ สาธุ หรือว่ามาเที่ยวสงกรานต์ปีนี้ มาเที่ยวสงกรานต์ปีนี้ครับ แก้โชคแก้ลาภแก้เคล็ดจักหน่อย ลูกหลานอาจจะอยู่ในวัยเบญจเพส พ่อแม่พามาเฮ็ด แก้เคล็ด แก้เอาโชคเอาลาภใส่เจ้าของ ชีวิตมีขึ้นมีลงพี่น้อง โชควาสนาดวงนี่ครับ มีขึ้นมีลง นั่นเพิ่นว่าจังซั่น ตำรับตำราครับ เพราะฉะนั้นวัยเบญจเพส เอาแก้เคล็ดแก้โชคแก้ลาภ พ่อแม่ครูบาอาจารย์บอกไว้ครับ มาเฮ็ดบุญหยัง มาเฮ็ดบุญเทปูน เทปูนคอนกรีตเสริมเหล็ก รอบเมรุ รอบเมรุทางบ้านโพนครับ บ้านดอนขนุน บ้านดอนขนุนครับ มาร่วมสร้างบุญกุศลกองใหญ่ พาลูกพาหลานมาสร้าง เอาโชคเอาลาภพร้อม นี่คืออานิสงส์ของการสร้างเมรุเผาศพ เทปูนรอบเมรุเผาศพบ้านดอนขนุนครับ ซึ่งมีความเชื่อ อานิสงส์จะเป็นคนอยู่ดีกินดี มั่งมีศรีสุข หน้าที่การงานเจริญก้าวหน้า มีบริวารดีเพียบพร้อมไปด้วยโภคทรัพย์ บ่มีโรคภัยไข้เจ็บมาเบียดมาเบียน ผู้ใดเคยไปเว้าให้หมู่โมโหโทโสด่าพ่อด่าแม่ด่าครูบาอาจารย์ หรือว่าแม้กระทั่งไปรุกล้ำเอาไฮ่เอานาเอาฮั้วเอาสวนเอาที่สาธารณะต่างๆ ครับ มาเป็นของเจ้าของ เอาของคนอื่นมาเป็นของเจ้าของจังซี้ แนวบ่ดีบ่งามครับ หรือว่าเคยไปฆ่าไปแกล้งฆ่ากบฆ่าเขียดฆ่าปูฆ่าปลา ช่วงนี้เป็นช่วงสงกรานต์ มาแก้เวรแก้กรรมครับ โทษหนักจะได้กลายเป็นโทษเบา ลูกหลานวัยเบญจเพสมาสร้างเมรุนำกัน อายุจะได้มั่น อายุจะได้ยืน อย่าลืมมาครับ 10 บาท 20 บาท มาร่วมกันสร้างเมรุเผาศพ เทคอนกรีตรอบเมรุเผาศพบ้านดอนขนุน ถือว่าจะได้บุญใหญ่ ได้โชควาสนา อายุมั่นขวัญยืนพร้อมอีกต่างหาก ประมาณนั้น นี่คือหลักคำสอน อานิสงส์ทางการต้องการในงานสร้างเมรุเผาศพ ก็ลองพิจารณาเบิ่ง ถือว่าบุญใหญ่ครับ บุญใหญ่ แก้เคล็ด เอาโชคเอาลาภใส่เจ้าของพร้อมอีกต่างหาก อย่าลืมบอกต่อๆ กันไป จะแวะไปทางบ้านดอนขนุน หาพ่อตู้สายยูทูบก็ได้ ส อบต. บ้านดอนขนุนก็ได้ หรือว่าผ่านไปผ่านมาแวะมาทางบ้านหม้อซอย 10 96.5 ก็ได้คือกัน เหลืออยู่ประมาณ 20,000 ครับ 20,000 นิดๆ เหลืออยู่ประมาณ 20,000 บาทนิดๆ ครับ 21,000 นี่ละ ขาดอยู่ 21,000 จะครบ 30,000 แล้ว ประมาณนั้นครับ ประมาณนั้น ยังบ่ได้นับ แต่ว่าประมาณ 21,000 22,000 บ่เกินนี้ครับ จะครบ 30,000 ครบ 30,000 ยามใด ปิดยอดทันทีครับ ปิดยอดทันที นี่คือแจ้งให้กับพี่น้องได้รับทราบนำกัน เบิดสู่คู่สู่คนทุกคณะ ทุกหมู่บ้าน ทุกตำบล เอาละครับ ขออนุญาตไปเอาบุญต่อ พาพี่น้องไปทางบ้านดอนไพรครับ ไปทางบ้านดอนไพร ผู้ใหญ่คำข้อง แจ้งมาบอกว่าบ้านดอนไพร แถวหมู่ 4 พี่น้องชาวบ้านหมู่ 4 หมู่ 5 หมู่ 6 หมู่ 7 หมู่ 8 และก็หมู่ 11 ตำบลโพนทอง อำเภอโพธิ์ตาก เพิ่นจะเฮ็ดถนน จัดงานถนนข้าวเม่าครับ จัดงานถนนข้าวเม่า พี่น้องเฮ็ดข้าวเม่า ผู้ใหญ่บ้านทางบ้านไร่ดอนไพร บ้านสันติสุขแถวนั้นแหละครับ เพิ่นเฮ็ดข้าวเม่า ขายข้าวเม่าหลาย ข้าวเม่าแซ่บพร้อม ผู้ใหญ่ทางมาตั้งโรงทานตลอด 3 กันยาครับ งานหลวงปู่หนัก เฮ็ดโรงทานข้าวเม่า นี่เอกลักษณ์ของเพิ่นแล้ว เริ่มมีเอกลักษณ์ ทางบ้านไร่ดอนไพร โพนทองครับ เอิ้นว่าจัดงานถนนข้าวเม่า วันที่ 14 15 เมษาครับ 14 15 เมษา ช่วงเวลาบ่าย 2 ฮอด 6 ทุ่ม คณะกรรมการผู้จัดงานทั้งเบิดเจ็ดหมู่บ้าน ขอเชิญชวนพี่น้องไปเที่ยวไปกินถนนข้าวเม่า ถนนข้าวเม่า อยู่ถนนตั้งแต่บ้านไร่ บ้านสันติสุข ไปจนฮอดพู้น ทางออกบ้านดอนไพรครับ ทางออกบ้านดอนไพร เงินหมู่บ้าน ปัจจัยจากหมู่บ้านแต่ละหมู่ และก็พี่น้องเห็นด้วย สนับสนุนในการเฮ็ดธงทิวครับ แต่งธงทิว ถนนสองฟาก โอ้โห ยาวเป็นกิโลพี่น้อง งามคัก เอิ้นว่าธงทิวปลิวไสว สองข้างทางครับ เป็นซุ้มธงทิว ตั้งแต่บ้านไร่สันติสุขไปจนฮอดบ้านดอนไพร ถนนใหญ่ ถนนผ่านไปทางบ้านโพนทอง โพนทองก็เฮ็ดคือกัน โอ้โห ถือว่าเป็นสุดยอดอลังการครับ ธงทิวพี่น้องบ่เคยเห็น พี่น้องเพิ่นร่วมด้วยช่วยกัน แต่ละหมู่บ้าน หมายความว่าซื้อธงทิวครับ ปีนขึ้นไปครับ กรรมการหมู่บ้านเพิ่นปีนขึ้นไป แต่งธงทิวให้สวยงามลงด้านข้างสองฝั่งถนน แล้วก็มัดกับเสาไฟฟ้า เป็นระยะ ระยะ ระยะ ถี่จัด เป็นซุ้มอุโมงค์ธงทิวที่สวยงามในเขตอำเภอโพธิ์ตาก ย้อนจะฉลองถนนข้าวเม่า เวลาบ่าย 2 ฮอด 6 ทุ่ม สองมื้อนำกัน 14 กับ 15 เมษาครับ ไปพิสูจน์ด้วยสายตาเจ้าของ ไปเบิ่งครับ ไปเบิ่ง นี่ไปเบิ่งครับ ไปเบิ่งได้ ทางหมู่ 4 หมู่ 5 หมู่ 6 หมู่ 7 หมู่ 8 หมู่ 9 หมู่ 11 ตำบลโพนทองครับ ได้พร้อมใจกันจัดงานถนนข้าวเม่า เพื่อสืบสานประเพณีสงกรานต์ที่ปฏิบัติต่อกันมาอย่างต่อเนื่อง ปีนี้ผู้นำหมู่บ้าน ผู้นำชุมชน และกับพี่น้องทั้งเบิดเจ็ดหมู่บ้าน ได้จัดเวทีการประชุมร่วมกัน แล้วก็เฮ็ดธงทิวพร้อม 14 15 พาพี่น้องไปเที่ยว อยู่แถวตลาดสดข้าวหอมครับ ถนนข้าวเม่า อยู่บริเวณตลาดสดข้าวหอม ผู้ใหญ่จรูน หมู่ 9 บ้านสันติสุข ตำบลโพนทอง อำเภอโพธิ์ตาก 14 15 เมษา ผู้ใหญ่คำข้อง แก่นท้าว ผู้ใหญ่บ้านหมู่ 4 บ้านดอนไพร แจ้งกันเข้ามาครับ แจ้งกันเข้ามา งานถนนข้าวเม่าสืบสานประเพณีสงกรานต์ นี่คืองานใหญ่ทางอำเภอโพธิ์ตากก็ว่าได้ ท่านนายอำเภอเป็นประธานในการเปิดถนนข้าวเม่าครับ ท่านนายอำเภอโพธิ์ตากเป็นประธานเปิดถนนข้าวเม่า นั่นคือท่านนายอำเภอกฤษดา โพธิ์ชัยครับ นายอำเภอโพธิ์ตากประธานเปิด ช่วงเวลาประมาณ 18 นาฬิกาถึง 18 นาฬิกา 20 นาที ช่วงนี้ช่วงนายอำเภอจะมาเปิด แล้วก็ประมาณหลังจากท่านนายอำเภอเปิดถนนข้าวเม่าเรียบร้อย พ่อตู้แม่ใหญ่ผู้สูงอายุตำบลบัวทอง ทำการแสดงครับ การแสดงลำเปิดถนนข้าวเม่า โอ้โห คึกคักเนาะนี่เนาะ คึกคัก ถือว่าเป็นถนนวาไรตี้ ถนนข้าวเม่า หากินข้าวเม่าแซ่บแซ่บ แซ่บบ่เนาะข้าวเม่า ว่าจั่งใดผู้ใหญ่ทางบ้านไร่ ผู้ใหญ่ทางบ้านไร่ ผู้ใหญ่คำข้องพร้อมอีกต่างหาก ข้าวเม่าแซ่บ เอามาลองกินเบิ่งจักคำ คือสิแซ่บส่ำใดเนาะ นี่คือถนนข้าวเม่าครับ บ่แม่นถนนข้าวสาร บ่แม่นถนนข้าวเจ้า คันเมืองขอนแก่นเอิ้นว่าถนนข้าวเหนียว แต่ว่าทางโพธิ์ตากเอิ้นว่าถนนข้าวเม่าครับ งานใหญ่ 14 15 ก็คือช่วงสงกรานต์ พ้อกันแน่นอน คึกคักแน่นอนครับ สุดยอดอลังการ ทางบ้านไร่ดอนไผ่ ในเขตตำบลโพนทองครับ แจ้งให้ทราบ เว้าสู่กันฟัง ถ้าพี่น้องมีข่าวด่วน กดกันเข้ามา แจ้งเข้ามา 081 601 6232 ช่วงกำลังถ่าทุกเสียงทุกสายครับ ข่าวข่าวอุทาหรณ์สอนใจเอามาเว้าสู่พี่น้องฟัง มื้อวานทางหนองคายบ้านเฮามีหยังแหน่ครับ สายข่าวก็จับเหล็กรายงานกันเข้ามา มื้อวานทางผู้ว่าหนองคายก็เป็นประธานในพิธีเปิดหาดทรายทองบ้านห้วยทรายครับ แล้วก็ไปทางโพ้นพี่น้องอย่าคาเที่ยวสงกรานต์เด้อ สงกรานต์หน้าแห้งหน้าแล้ง แห้งแล้งจังซี่อย่าประมาท อย่าเผาครับ อย่าเผา ห้ามเผา สงกรานต์ก็อย่าเผา ย้าน PM 2.5 ก่อนออกจากเฮือนจากบ้านไปหาเที่ยวสงกรานต์ เบิ่งปลั๊กฟืนปลั๊กไฟกาน้ำฮ้อน จุดธูปจุดเทียนหิ้งพระฮ้านพระ มื้อนี้วันศีลใหญ่ ดับมอดให้เรียบร้อย อย่าชะล่าใจ อย่าประมาท มื้อวานเกิดเหตุไฟไหม้บ้านของพี่น้อง ก่อนสงกรานต์ครับ ไฟไหม้บ้านเบิดหลัง เหลือแต่เสากักซากอยู่ทางบ้านกองขัน ตำบลนาหนัง โพนพิสัย วอดเบิดหลัง วอดเบิดหลังเรียบร้อยครับ ไหม้ก่อนสงกรานต์ เหลือแต่เสากักซาก เอิ้นว่าบ้านกองขันแถวนั้น บ้านกองขัน ตำบลนาหนัง หม่องพักลูกเสือ หม่องพักแรมลูกเสือ สมัยเรียนหนังสืออยู่ทางโพนพิสัยครับ แถวตำบลนาหนัง บ้านกองขัน แม่นเบิดละ หม่องพักแรมลูกเสือ อาศัยบริเวณแถวนาหนัง บริเวณห้วย มีกอไผ่ล้อมรอบ ห้วยอาบน้ำ ยามไปพักลูกเสือ อยู่แถวนั้น สมัยนั้นครับ สมัยปี 2517 18 เพราะฉะนั้นบ้านกองขัน ไฟไหม้บ้าน เหลือแต่เสากักซาก อยู่กลางท่งพร้อมอีกต่างหาก พี่น้องเอ้ย จะเป็นคักเนาะนี่เนาะ เอา เพราะฉะนั้นเป็นอุทาหรณ์สอนใจบ้านเฮาครับ อย่าชะล่าใจ อย่าประมาท ไปค้าไปขาย ไปเล่นสงกรานต์ ไปสาดน้ำสงกรานต์ ไปซุมไปแซว ไปงานบุญงานการกุศลต่างๆ อย่าลืมเบิ่งคืนหลังนี่เด้อ อย่าลืมเบิ่งคืนหลังครับ เฮือนซานบ้านซองต้องปลอดภัยจากการจุดธูปจุดเทียนหิ้งพระฮ้านพระ ปลั๊กฟืนปลั๊กไฟกาน้ำฮ้อน เปิดแอร์ เปิดเตารีด ลืมถอด สารพัดนึกว่าสด อย่ามองข้ามแม้กระทั่งน้ำประปา อย่าลืมปิดไว้ ย้านเปิดเบิดมื้อเบิดคืน เปิดตั้งแต่เช้าจนฮอดค่ำ หลงลืมครับ ด้วยความเป็นห่วง ย้อนอายุหลาย แม่นบ่ผู้ใหญ่วิชัย บ้านโคกหนองแวง แต่ว่าไปไสมาไสอย่าลืมโทรศัพท์ก็แล้วกันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากหนองคายมาทางอุทาหรณ์สอนใจกับกาโน่ป๊อก สบู่ซอฟตี้ยาถ่ายพยาธิไวโซนิกสามก๊ก ไปทางตึก สตง. ถล่มครับ มื้อวานเจอเพิ่มมาอีกสองร่าง สองร่างไร้วิญญาณครับ สตง. บอกว่าคนละโซนกับจุดที่เห็นแสงโทรศัพท์ เฮ็ดให้ยังมีความหวัง สาธุให้รอดนี่เด้อ ขอให้เป็นจริงครับ พี่น้องเพิ่นถ่าอยู่ใต้ตึกนั่นละ ขอให้เป็นความจริง เฮ็ดให้ยังมีความหวัง ส่องแสงมาบอกมอดก็มอด บอกส่องก็ส่องครับ แสดงว่ายังมีชีวิตอยู่บ่ หรือว่าจั่งใด ทำให้ยังมีความหวัง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจครับ มีผลตั้งแต่ตี 5 มีผลตั้งแต่ตี 5 ครับ ปตท.บางจากประกาศลดราคาน้ำมันเบนซิน แก๊สโซฮอล์ทุกชนิดลง 30 สตางค์ ส่วนดีเซลทุกชนิดยังคือเก่า มีผลตั้งแต่ตี 5 มื้อนี้เป็นต้นมาครับ ลดลงเบนซิน แก๊สโซฮอล์ 30 ตังค์ ดีเซลยังส่ำเก่า นี่คือเกี่ยวกับน้ำมูกน้ำมัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ เผลอ จักแม่นถ่ายได้จั่งใด กล้องวงจรปิดจับภาพ สั่งเด้งครับ สั่งเด้งสองตำรวจจราจร โรงพักเมืองพัทยาครับ แม่นหยัง ย้อนปมคลิปสาวครับ ฝรั่งยัดเงิน 500 บาทใส่มือจราจร ถืกสั่งเด้งเรียบร้อย โอ้ย เหตุย้อนเงิน 500 ครับ ฝรั่ง เอ้ย บ่ต้องมาจับผมดอก ยัดใส่มือปั๊บ เอาเงิน 500 ไปออดหลอด เมาเหล้าบ่ หรือว่าจั่งใดครับ ย้อนยามเมาบ่ เอาเงิน 500 ใส่มือให้สองตำรวจจราจรครับ ถืกสั่งเด้งเรียบร้อย โรงพักเมืองพัทยาครับ นี่อย่ามองข้ามความปลอดภัยเด้อ กล้องหลายซุมื้อ กล้องหลาย กล้องวงจรปิด หรือว่าโทรศัพท์มือถือ พี่น้องอยู่ข้างๆ อ้อมแอ้มแถวนั้น อาจจะเห็นถ่ายปั๊บแป๊บโลดเด้ อันตรายคัก อย่ามองข้ามความปลอดภัยก็แล้วกัน ท่านตำรวจจราจร บอกกันเตือนกัน ด้วยความเป็นห่วงกับรายการเอิ้นให้ลุกปลุกให้ตื่นทางบ้านเฮาครับ จากเหตุการณ์มาทางเหตุการณ์นี้ จักแม่นบุญหรือว่าเป็นเวรเป็นกรรม พี่น้องเอ้ย อยู่ไสก็ยังเห็น อยู่ไสก็ยังสลบเหมือดได้ จักเป็นเวรเป็นกรรมปานนัดกันปานแต่งครับ ปานนัดกันปานแต่ง นัดกันปานใดนี่ล่ะครับ 13 เมษามื้ออื่น ไปเฮ็ดบุญหาญาติอยู่ทางวัดโคกหนองแวงแสงเพชร ผู้ใหญ่วิชัยแจ้งกันเข้ามา อันนี้คือนัด อันนี้ก็นัดคือกันครับ นัดแบบใดบาดนี้ ย้อนเป็นเวรเป็นกรรมบ่ ล้อรถกระบะหลุดครับ ขี่ไปพี่น้อง นี่ละ เบิ่งล้อเนี่ย ลมยาง เบิ่งเบรก เบิ่งล้อ นาย ก ขับรถ ขับรถผ่านสะพานครับ นาย ก นาย ก ขับรถจวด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 ไป บาดนี้รถกระบะล้อหลุด ล้อหน้าหลุดครับ พี่น้องนึกถึงสภาพ ล้อหน้าหลุด บาดนี้อยู่ในช่วงกลางสะพานครับ รถล้อหลุดอยู่กลางสะพาน บาดนี้ถนนด้านล่างใต้สะพาน รถกำลังแล่นบึ้นวั่นบึ้นวั่น บ่ว่ามอไซค์ บ่ว่ารถใหญ่ ปรากฏว่าล้อรถหลุดตึ้มบาดเดียว กิ้งคุลุคุลุ กิ้งล่อมอ้อมล่อมอ้อม แล่นติ้วติ้วไป ล้อหลุด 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 รถผู้ใดล้อหลุด รถผู้ใดล้อหลุด เจ้าของรถกระบะล้อหลุด ขับเสยครับ ขับเสย ประมาณฮอด บ่ฮอด 2 นาที โอ้ย เสียหลัก เสียหลัก รถกระบะหลุด รถกระบะล้อหลุด รถเสียหลักจอด บ่เกิดเหตุเพศภัยหยัง โอ้ เกือบตายนำผม ว่าซั่นว่า บัดล้อเจ้าของแล่นทางหน้ากินๆ ครับ ตกลงสะพาน ล้อนะครับ ล้อรถกระบะตกลงสะพาน ตึ้มลงไป กิ้งลงสะพานครับ ล้อคันนี้ไป ล้อรถแล่นไปไสครับ แล่นไปกระแทกหัวพลโทครับ ไปกระแทกหัวทหารยศพลโท จนหมวกกันน็อกหลุดแตก พลโทที่เป็นทหารขี่มอไซค์กำลังไปเฮ็ดเวียกนะครับ ถืกหัวลาว หมวกกันน็อกแตกหลุดออกจากหัว สลบเหมือดคาที่ ปานถืกหมัดไมค์ ไทสันครับ ปานถืกหมัดไมค์ ไทสัน พลโทสลบเหมือด เท่าปานนี้ยังบ่ฟื้นครับ เดี๋ยวนี้ก็ยังบ่ฟื้น นี่ล่าสุดข่าว ป๊าดโธ่ ปานนัดปานแต่ง จักเป็นเวรเป็นกรรมอะไรเนาะ ขี่รถอยู่ใต้ตาราง ล้อรถแล่นมาก็ยังมาถืกหัว ผู้ใดบ่ถืก ถืกหัวพลโทครับ จนหมวกกันน็อกแตก เจ้าของสลบคาที่เรียบร้อย บอกว่าล่าสุดว่ายังไม่ฟื้นครับ อยู่โรงพยาบาล เดี๋ยวนี้ยังบ่ฟื้น นึกถึงสภาพก็แล้วกัน นี่คือล้อรถหลุดนี่ครับนี่ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง ประมาทเลินเล่อสำหรับคนขับรถกระบะบ่ ขันน็อตบ่ดีบ่ หาน็อต นี่ให้ระมัดระวังครับ อย่าชะล่าใจ อย่าประมาทเด้ ผู้ใหญ่วิชัยก็ได้ขับรถกระบะ ผู้ใหญ่ตุ๊พร้อม ท่านกำนันพึกพร้อม แม้กระทั่งนายช่างทศพร้อม ลูกเขยหล่าพร้อม ต้องเช็ครถให้เรียบร้อยก่อนล้อหมุนออกจากเฮือนจากบ้าน อย่าประมาทชีวิตและทรัพย์สิน ชีวิตเจ้าของพร้อม ชีวิตคนอื่นนำครับ พลโทเพิ่นขี่มอไซค์จะไปเวียกกะยังแล่นมาถืกหัวลาวอยู่ ซะแม่นแม่นคักกะยังวะ สลบคาที่สลบเหมือด ป่านนี้ยังบ่ฟื้นครับ เอา ขออนุญาตรับสาย หวัดดีครับ ดีค่ะ ครับ โทรมาจากบ้านไร่หมู่ 5 ค่ะ เมื่อวานนี้น่ะ ไฟลายทางมันดับดุนแล้วล่ะค่ะ อ๋อ ไฟลายทางระหว่างหมู่ 5 ฮอดบ้านดอนไผ่ค่ะ ไฟหน้าถนน ค่ะ ไฟหน้าถนนค่ะ เป็นของ เมื่อ วานนี้สาย เป็นของ การทาง ไฟ ไฟทางหลวง หนองคายน่ะ ไฟทางหลวงแม่นบ่ครับ ไฟทางหลวงค่ะ เมื่อวานนี้เพิ่นมาเฮ็ดให้แล้ว โอ้ มาเฮ็ดให้แล้ว แต่ว่าตกเย็นมา มืดคือเก่า การไฟ มา ฮัลโหลค่ะ ครับ ครับ ได้ยินครับ เว้าเลยครับ ค่ะ ตกเย็นมา การไฟฟ้าภูตากเพิ่นมาตัดไฟ มันหมายความว่าจั่งใด ชี้แจงให้ไทบ้านฟังแหน่ค่ะ อ๋อ เพราะว่าระหว่างวันที่ 14 15 นี่ มันเป็นถนนเขาเมา ไฟหลายทางดับเบิด อุบัติเหตุก็ต้องเกิดมี ครับ เดือนที่แล้วก็รถชนตาย ครับ อยู่หัวบันดอน ครับ เพราะว่าไฟหลายทางบ่มีค่ะ ครับ หมายความว่าเพิ่นมาเปิดเฮ็ดให้แล้ว บัดนี้ไฟดับ ค่ะ สายไฟฟ้าภูตากเพิ่นมาตัดไฟค่ะ เป็นหยังคือมาตัด ได้ถามเพิ่นบ่ครับ บ่ได้ถามค่ะ ก็เลยอยากให้เพิ่นชี้แจงให้ฟังว่าเหตุใดที่ว่าเพิ่นมาตัดค่ะ อ๋อ เพราะว่าขอแค่ 2-3 มื้อก็ได้ ถ้าเพิ่นบ่มาเฮ็ดน่ะ ครับ ครับ ขอแต่ว่าให้แล้วสงกรานต์ได้ค่ะ ครับ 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 ครับผม เอา ถือว่าเข้าใจตรงกันครับ ค่ะ ค่ะ ครับ หวัดดีครับ ค่ะ หวัดดีค่ะ เอา เพราะฉะนั้นทางการไฟฟ้าโพธิ์ตาก การไฟฟ้าทบ ศรีเชียงใหม่ครับ โทรศัพท์ไปหาการไฟฟ้าโพธิ์ตาก เป็นหยังคือมาตัดไฟเพิ่น ให้ไฟฟ้าเพิ่นดับ นี่คือเข้าใจว่าจั่งซั้น ทางหลวงมาซ่อมให้แล้ว ฮูงแล้ว บัดนี้การไฟฟ้าโพธิ์ตากเป็นหยังคือมาดับ คือมามอด ก็ลองพิจารณาเบิ่งครับ ก็ลองพิจารณาเบิ่ง เป็นหยังคือมาเป็นจั่งซั้น หรือว่าเข้าใจบ่ตรงกันบ่ หรือว่าจั่งใด โปรดพิจารณา โทรมาเบอร์นี้ก็ได้ครับ การไฟฟ้าโพธิ์ตาก ทีมงานการไฟฟ้าโพธิ์ตากโทรมาได้ หรือว่าถ้าทีมงานการไฟฟ้าศรีเชียงใหม่ฮู้จักทีมงานโพธิ์ตาก บอกโทรมาเบอร์นี้ครับ จะได้ชี้แจงแถลงไข 081 601 6232 ว่าคันเสียตึงไฟฟ้าอยู่นี่บ่มีปัญหานะนี่นะ โทรปรับโลด อันนี้เสียตึงไฟฟ้าเราเอาลูกเอาหลานแล้ว เอาหลานครับ ขออนุญาตมาเอาหลานแล้ว ก็บ่ว่ากัน แต่ว่าทีมงานการไฟฟ้าโพธิ์ตาก ซอยชี้แจงแถลงไขเพื่อจะได้เข้าใจตรงกันครับ 081 601 6232 ทีมงานการไฟฟ้าทบฟังอยู่ ทีมงานการไฟฟ้าศรีเชียงใหม่ฟังอยู่ ซอยโทรศัพท์ไปบอกทีมงานโพธิ์ตาก หรือว่าฟังอยู่นำกัน กดมาเบอร์เดียวกันนี่แหละครับ 081 601 6232 จะได้ชี้แจงแถลงไขพี่น้องทางบ้านไร่ดอนไพร เพิ่นกำลังจะเฮ็ดถนนเขาเมา 14 15 จะได้เข้าใจตรงกัน ฟ้าวโทรด่วนกันแล้วกัน 081 601 6232 ครับ หลังจากล้อรถหลุดตกใส่หัวคน ระดับยศพลโทสลบเหมือด เท่าปานนี้ยังบ่ฟื้น ติดตามตอนต่อไป ให้กำลังใจกันอย่างเต็มที่ครับ ทุกถนนทุกเส้นทุกสาย ให้กำลังใจเจ้าหน้าที่ อปพร ว่าจะได้ตู้เถิงบ้านพันพร้าว ตู้เถิงบ้านพันพร้าว พร้อมทีมงานแต่ละมื้อแต่ละมื้อสองผัด ว่าจะได้มื้อวานมีเหตุการณ์ระทึกขวัญบ่ทางแถวบ้านพันพร้าว ผู้ใหญ่วิชัยแจ้งมาบอกว่า ผมถืกคำสั่งย้าย ผู้ใหญ่พึกย้ายผมไปอยู่บ้านพันพร้าวเด้อ ไปนั่งไปเซามีแฮงอยู่กับตู้เถิงพุ้นละ ไปเฮ็ดเวียกทางตู้เถิงว่าซั่นว่า ขอบคุณท่านกำนันพันพร้าว กำนันพึก ที่ให้ผมย้ายหม่อง พอได้มีบรรยากาศเปลี่ยนบรรยากาศ เพิ่นว่า ไปอยู่บ้านพันพร้าว ปีกายอยู่หน้าโรงพัก ปีนี้ย้ายไปอยู่กับตู้เถิงบ้านพันพร้าว ผู้ใหญ่วิชัยครับ เปลี่ยนบรรยากาศ ถืกใจผมเป็นหยัง ขออนุญาตกดไลค์กดแชร์ กดยกโป้ให้กำนันพึก เพิ่นยังว่าต่ออยู่ นี่คือทีมงานสี่ก้อนเสาเพิ่น แล้วก็ผู้ใหญ่พู้นครับ ผู้ใหญ่ใสอยู่ทางเขตใดเนาะ ผู้ใหญ่ใสทางบ้าน ทางทบครับ ผู้ใหญ่ใสทบ บ้านป่าสักใต้อยู่แถวใดก็รายงานมาจักหน่อย รายงานมาจักหน่อย ท่านกำนันพึกแน่ อ้าว เข้ามาแล้วครับ ตู้เถิง หวัดดีครับ ครับ สวัสดีครับอาจารย์ ครับผม เมื่อวานนี้ก็เหตุการณ์ปกติครับ บ่มีหยังเกิดขึ้นครับ บ่มีเหตุการณ์ปกติหยังเกิดขึ้น ผู้ใหญ่ ครับ ผู้ใหญ่วิชัยไปรายงานตัวแล้วบ่ ยังครับ ยังบ่เห็นมาเทื่อครับ ยังบ่เห็นรายงานตัวเนาะ ครับ เมื่อวานนี้ก็มีหัวหน้า รองผู้ว่าเพิ่นมา ครับ ตรวจเยี่ยม มาเยี่ยมมายาม มาให้กำลังใจ มีพ่อเดช ครับ ครับ เพิ่นมาตรวจเยี่ยม ครับ ศูนย์ อปพร ครับ อยู่หน้าโรงเรียนบ้านพันพร้าวครับ เมื่อวานนี้ อ๋อ มาให้กำลังใจ ก็มีหน่วยงานของทางจังหวัดพุ้นล่ะครับ เพิ่นมาหลายผู้หลายคนอยู่ครับ ครับ ครับ ผู้ใหญ่ตู้ได้รับคำสั่งไปอยู่ไสเนาะ ผู้ใหญ่ตู้เฮานี่เนาะ มื้อวานนี้ก็มีทั้งหมู่ 6 บ้านยายไฮครับนะ ผู้ใหญ่บ้านหมู่ 6 กับผู้ช่วยเพิ่นครับ อ๋อ มาอยู่ เพิ่นกลับ 6 ทุ่มมื้อคืนนี้ ครับ ครับ ถ้าผู้ใหญ่วิชัยมารายงานตัวแจ้งนี่เด้อ เพิ่นมา 8 โมง เพิ่นกลับ 6 ทุ่มครับ โอ้โธ่ คักหลาย ครับ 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 เช้านี้ก็มีแค่นี้แหละครับ อาจารย์ ขอบคุณมาก สวัสดีครับ ขอบคุณมากครับ ครับ ครับ สวัสดีครับ พื้นที่ศรีเชียงใหม่ 10 วันอันตรายครับ บ่มี 7 มื้ออันตรายคือเก่าเด้ 10 วันอันตราย เพราะฉะนั้นอย่ามาก้ำมาก่ายเด้อ อุบัติเหตุเพศภัยต่างๆ ในเขตพื้นที่อำเภอศรีเชียงใหม่ครับ ผู้ใดอยากรถล้ม ผู้ใดอยากรถล้ม อย่าฟ้าวล้มในพื้นที่ศรีเชียงใหม่ ตู้เถิงบอก ไปล้มพู้น ไปล้มอยู่แถวหน้าบ้านเจ้าของพู้น จอดป๊าบอยู่หน้าเฮือนเจ้าของ ลูกเมียจะได้เห็นครับ ล้มป๊าบ ทำท่าล้มบ่ หรือว่าตั้งใจล้มก็บ่ฮู้จักละ เพราะฉะนั้นอย่ามาล้มอยู่นำถนนหนทาง ตู้เถิงบ่อยากพ้อ บ่อยากเห็นครับ ลูกขนาดก็บ่อยากเห็นคือกัน ให้ตลอดปลอดภัยทุกหลักกิโลเมตร เอาละครับ จากหลายๆ สถานการณ์นำกันกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ขออนุญาตเดินทางต่อครับ นี่คือคนมักลัก ลักอย่างเดียว มอเตอร์ไซค์พ่วงข้างก็ยังลัก เมาเหล้าครับ เหล้าพาไป โจรครับ โจรเมาเหล้า พี่น้อง พี่น้องรู้จักคำว่าโจรเมาเหล้าบ่ครับ โจรเมาเหล้า คิดบ่ออกซอกบ่เข้า หามอเตอร์ไซค์เจ้าของบ่พ้อ ย่างมาเด้ครับ ย่างมา ทำท่าโวยวาย เอ้ย ผู้ใดเอามอไซค์ผมไป ผู้ใดเอามอไซค์ผมไป เพิ่นว่า โจรครับ โจร ย่างมาแท้ๆ จักรยานก็บ่มีขี่ มอเตอร์ไซค์ก็บ่ได้ขี่ บาดเมาเหล้าแล้ว อยู่ในงานบุญครับ ผมหามอไซค์ผมบ่เห็น ผู้ใดหามอไซค์ผมบ่เห็น ผู้ใด มอไซค์ผมอยู่ไส มอไซค์ผมอยู่ไส มอไซค์พ่วงข้างนะ มอไซค์พ่วงข้างนะ ว่าซั่นว่า บาดย่างไปย่างไป โอ้ เห็นแล้วครับ เห็นแล้ว เห็นแล้ว ทำท่าหากุญแจครับ ทำท่าหากุญแจ เออ กุญแจหายครับบัดเนี้ย ย้อนผมเมาบ่ กุญแจบ่เห็น หาเป็นชั่วโมงก็บ่พ้อ เจ้าของรถจักไปเบิ่งหมอลำซิ่งอยู่แถวหม่องใดเวทีใดครับ งานใหญ่ ปรากฏว่าโจร เอ้า กุญแจบ่พ้อ เอา บ่เป็นหยัง บ่เป็นหยัง เพิ่นว่า ผมต่อตรงเป็นอยู่ เออ ต่อตรงเรียบร้อย ขี่จวดจวดจวดไป โอ้ย พาหมู่เอาขึ้นได้แล้ว มอไซค์เฮา มอไซค์พ่วงข้างที่ไหน ลักของคนอื่นครับ ทำท่าสร้างเรื่องปานหนัง ลักมอเตอร์ไซค์พ่วงข้างของคนอื่น ขี่หนีออดหลอด หมู่ก็ไปนำบาดนี้ ขี่ไปบ่หวิด เทวดาบ่เข้าข้าง ขี่ไปตำต้นไม้ตายคอหล่อ หมู่บาดเจ็บ คนแสดงตัวว่าเจ้าของเป็นโจรนั่นละ เป็นโจรนั่นว่าเจ้าของมอไซค์หายนั่นแหละครับ ย้อนเมาเหล้า เหล้าพาไป แต่งเรื่องคือขนาด ปรากฏว่าหมู่บาดเจ็บ เจ้าของตายคอหล่อ มอเตอร์ไซค์กะหมุน มอไซค์ผู้ใด มอไซค์พี่น้องมาเบิ่งหมอลำซิ่ง คาตั้งแต่เบิ่งหมอลำซิ่ง เครื่องเสียงมันดัง คนขี่มอไซค์เจ้าของไปก็บ่เห็น นั่น เห็นบ่ บาดสิเป็นบ่ยากจักหน่อย หนุ่มใหญ่เมาเหล้าเป็นโจรครับ ตายคอหล่อ ย้อนลักมอไซค์พ่วงข้างคนอื่น ทำท่าคือขนาด เหตุการณ์นี้เกิดอยู่ไส นางรอง บุรีรัมย์ครับ เป็นข่าวเอามาเว้าสู่ฟังกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวซานิก สามก๊ก เมื่อวานคึกคักครับทางสนามหลวง พี่น้องไปเที่ยวมหาสงกรานต์สนามหลวงกรุงเทพฯ เล่นน้ำกันอย่างสนุกสนานเพียบพร้อม ปาดโธ่ อลังการคัก คนหลายเป็นหมื่นครับ ดนตรีศิลปินเพียบพร้อมทุกอย่างอยู่ทางสนามหลวงกรุงเทพฯ หลายคนเคยไปนอน หลายคนเคยไปเที่ยว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ กับยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจ มื้อวานนี้ประชุมกำนันผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้าน ถือโอกาสตรวจทะเบียนบ่เหรอ ว่าซั่นว่า ท่านนายอำเภอครับ ก่อนจะไปตรวจคนอื่น ก่อนจะไปตรวจไทบ้าน ผมจะตรวจกำนันผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้านก่อน ให้นายแพทย์ตรวจปึ๊บปั๊บปึ๊บปั๊บ ตรวจเยี่ยวครับ ตรวจเยี่ยว ปรากฏว่าผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้าน เจอสามรายครับ เจอสามรายพี่น้อง เจอผู้ใหญ่บ้านเยี่ยวสีม่วง ผู้ซอยผู้ใหญ่บ้านก็สีม่วง สามคนนำกัน สั่งพ้นตำแหน่งทันที นั่น เห็นบ่ ออกจากผู้ใหญ่บ้านเลยครับ ออกจากผู้ซอยผู้ใหญ่บ้านพร้อม เจอสามราย เจอสามคน ตรวจเยี่ยวผู้ใหญ่บ้าน วันประชุมผู้กำนันผู้ใหญ่บ้าน สั่งออกจากผู้ใหญ่บ้าน สั่งออกจากตำแหน่งผู้ซอยเรียบร้อยครับ เหตุการณ์นี้เกิดอยู่ไส เพราะฉะนั้นบ้านเฮาให้ระมัดระวังนี่เด้อ อยู่ทางอำเภอศรีธาตุ จังหวัดอุดรธานี ถูกสั่งออกจากผู้ใหญ่บ้านเรียบร้อย ได้เลือกตั้งใหม่แล้ว คัดเลือกใหม่แล้ว ย้อนเจอเยี่ยวสีม่วงทางศรีธาตุ จังหวัดอุดรธานีครับ เป็นอุทาหรณ์สอนใจสำหรับผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้าน กำนันพร้อมอีกต่างหาก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เรือสปีดโบ๊ท เรือสปีดโบ๊ทขับจวดๆ แล่นเร็วขนาด คำว่าสปีดโบ๊ท ปรากฏว่าเครื่องระเบิด ย้อนขับเร็ว เครื่องสปีดโบ๊ทระเบิดตึ้มบาดเดียวพี่น้องเอ้ย ไฟลุกท่วม ไฟไหม้ควันกุบกลางทะเลครับ กลางทะเล พ่อกับแม่กับลูก ใช้บริการสปีดโบ๊ท โดดน้ำหนีตายครับ สำหรับคนขับเรือสปีดโบ๊ทบาดเจ็บ เห็นบ่ บ่เข้าไผออกไผเด้อครับ สปีดโบ๊ทก็ได้ อย่าว่าเจ้าของปลอดภัยเด้อ เล่นสปีดโบ๊ท ขี่สปีดโบ๊ทอะ อย่าว่าปลอดภัยครับ เพราะว่าเครื่องแฮงเด้ ดังออกแต่ละบาดนี่ ป๊าดโธ่ ให้ว่าได้ยินเบิดคุ้มครับ ได้ยินเบิดคุ้ม ได้ยินเต็ม ได้ยินเสียงดังสนั่นหวั่นไหว เต็มแม่น้ำโขงพุ้นละ คันแม่นเครื่องสปีดโบ๊ท ไฟไหม้ระเบิดพร้อม พ่อแม่ลูกใช้บริการจ้างขี่โกโก้ หนีตาย ลอยน้ำ รอดมาจั่งค่อยว่าเจ้าของยังครับ รอดมาค่อยว่าเจ้าของยัง คนขับสปีดโบ๊ทบาดเจ็บ นำส่งโรงพยาบาล นั่น ระทึกขวัญครับ ระทึกขวัญ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ มีสองเหตุการณ์คล้ายๆ กันครับ สองสถานการณ์ สองเหตุการณ์คล้ายๆ กัน ติดตามหนังเรื่องนี้ พาพี่น้องไปทางอำเภอบ้านดุง พาพี่น้องไปทางอำเภอบ้านดุง อุดร อ้าว แอนแอนแอน ไปทางอำเภอบ้านดุงครับ จังหวัดอุดรธานี พุ้นละ ทางคำชะโนดบ้านดุงพุ้นละ คันว่าบ้านดุงต้องคำชะโนด คันว่าศรีเชียงใหม่ต้องแดนมหัศจรรย์ดอนป่าเปือย ช่วงนี้พาพี่น้องไปทางบ้านดุงจักหน่อย มื้อวานมีการคัดเลือกทหารกองเกิน ทหารเกณฑ์ผลัด 1 ทหารเกณฑ์ผลัด 2 ครับ ปานเพลงร้อง ฝึกอีกแล้วเนาะเรา ตั้งแต่เช้ายันค่ำ นี่ ถ้าแม่นติดทหาร ปรากฏว่าครับ ปรากฏว่าหลวงพี่ หลวงพี่ทางอำเภอบ้านดุงครับ ได้เวลาคัดเลือกทหาร มานั่งอยู่ในหอประชุมครับ หลวงพี่นั่งไปพร้อม ดมยาหม่องไปนำ หลวงพี่ก็ได้ อายุ 21 ปี บ่อยากติดทหาร บ่อยากสึกพร้อม เพราะว่าอยากไปทางบวช เข้าสู่ธรรมะ อยากบวช นั่งดมยาหม่อง เจ้าหน้าที่สัสดีครับ ทหาร เจ้าหน้าที่สัสดี เป็นหยังหลวงพี่คือดมยาหม่อง โอ้ย หลวงพี่หัวเข่าอ่อน หลวงพี่สิเป็นลมแล้ว เอายาหม่อง หายาหม่องให้หลวงพี่ดมแหน่ หลวงพี่ย้านติดทหาร เพิ่นว่าหลวงพี่ย้านติดทหารครับ ดมยาหม่องไปพร้อม ดมยาหม่องไปนำครับ ดมอยู่หั่นล่ะตั้งแต่เช้า ฉันภัตตาหารก็ฉันบ่ได้ครับ โอ้ ฉันภัตตาหารบ่ได้ดอก สิเป็นลมเป็นแล้งแล้ว หลวงพ่อขาอ่อน หลวงพี่ขาอ่อนแล้ว พระขาอ่อน อายุ 21 ปีครับ มาคัดเลือกทหาร อ่อนคักอ่อนแน่ ดมยาหม่อง บาดนี้ทหารยกมือ ยกเอายาหม่องมาดมก็ยังบ่ไหวครับ มือก็อ่อน ขาก็อ่อน หน้าเหลืองแอะแมะ หลวงพี่อะ ทางอำเภอบ้านดุงอยู่ในที่ว่าการครับ ที่ว่าการอำเภอบ้านดุงอยู่ในหอประชุมที่ว่าการ โอ้ ข้าวก็บ่ฉัน น้ำก็บ่ฉันครับ ฉันบ่ได้ดอก บ่ได้ หลวงพี่บ่ได้ คันบ่ได้คัดเลือกทหารก่อน เพิ่นว่า โอ้ย พี่น้องเอ้ย พวกทหารเตรียมคัดเลือก ถอดเสื้อแก้เสื้ออยู่หั่น โอ้ย เฮจนๆ ครับ เฮจนๆ ตบมือสวดๆ อยู่นะฮะ หลวงพี่ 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 เชียร์หลวงพี่อีกต่างหาก หลวงพี่อย่าเป็นลม หลวงพี่อย่าเป็นลม เพิ่นว่า หลวงพี่ก็บ่ปากบ่ติงหยัง หน้าเหลืองแอะแมะ ดมยาหม่อง ดมบ่ไหว ยกมือบ่ไหว ให้สัสดีเจ้าที่ทหารมายกให้ ทั้งฝ่ายเชียร์ก็ หลวงพี่สู้ หลวงพี่สู้ โอ้ย พี่น้องเอ้ย ม่วนขนาดปานแข่งกีฬาบาดเนี่ย ผู้ใหญ่วิชัยบ่ต้องยิ้ม ผู้ใหญ่วิชัยเจอมาก่อนคัดเลือกทหาร ปรากฏว่าฮอดเวลาครับ ฮอดเวลา หลวงพี่ย่างบ่ได้ ได้เวลาถึงชื่อหลวงพี่แล้วเด้อ หลวงพี่ออกมาจับใบดำใบแดงบาดเนี่ย ได้ทหาร เจ้าหน้าที่ทหาร มาทางซ้าย แขนซ้าย มาทางขวา แขนขวา ยก ยกขึ้นครับ หลวงพี่ย่างบ่ไหว ขาอ่อนครับ ขาอ่อน แฮงหน้าเหลืองกว่าเก่าอีก แฮงดมยาหม่องทีบาดเนี่ย เพราะว่าสิไปจับใบดำใบแดง สิไปจับใบดำใบแดงครับ ล้วงเข้าไปในไห มือขวาล้วงเข้าไปในไห ล้วงเข้าไปในไหครับ ฝ่ายกองเชียร์ หลวงพี่สู้สู้ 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 จับขึ้นมาได้ใบดำครับ ได้ใบดำ หลวงพี่บ่ติดทหาร แฮงหน้าเหลืองกว่าเก่า ขาอ่อนกว่าเก่าอีก พับแพบ ได้หามเข้าเก้าอี้ จักแม่นดีใจบ่ หรือว่าจั่งใดบ่ฮู้จัก หลังจากทหารเจ้าที่ทหารนิมนต์ให้ไปเขย่าไหบรรจุใบดำใบแดง ลาวจับได้ใบดำ บ่ติดทหาร หัวเข่าบัดแฮงอ่อนไปหน้าพี่น้อง โอ้ย แม่นคักกะยังวะ เหตุการณ์นี้เกิดทางบ้านดุง มื้อวานนี่ครับ มื้อวานนี้ มื้อวานมื้อก่อนนี่ละ เอา เพราะฉะนั้นนี่คือขนาดหลวงพี่ก็ยังหัวเข่าอ่อนครับ หัวเข่าอ่อน ย้านติดทหาร เพราะว่าบ่อยากสึก อยากบวชตลอดชีวิตบ่ หรือจั่งใด เป็นข่าว เป็นข่าว เอามาเว้าสู่ฟัง นั่นคือเหตุการณ์หลวงพี่ครับ จากเหตุการณ์หลวงพี่มาทางอีกเหตุการณ์หนึ่ง นี่ อันนี้แฮงเก่งกว่าหลวงพี่อีก คัดเลือกทหารคือกันครับ แฮงเก่งกว่าหลวงพี่ แม่นหยังเนาะบาดนี้เนาะ หนังเรื่องที่หนึ่ง หลวงพี่จับได้ใบดำ หนังเรื่องที่สองครับ หนังเรื่องที่สอง อันนี้จับได้ใบแดงครับ จับได้ใบแดง พาพี่น้องจากบ้านดุงไปทางจังหวัดสุรินทร์ครับ เมืองช้าง จังหวัดสุรินทร์เมืองช้าง นี่คือชายไทย อายุครบ 21 ปีบริบูรณ์ ต้องไปคัดเลือกทหารกองเกิน ปรากฏว่า เดือนเมษาครับ แต่ละคนลุ้นละ ลูกหลานบ้านเฮาคือกัน ดีใจเด้อ ดีใจนำที่ลูกหลานติดทหารครับ ได้รับใช้ประเทศชาติ 2 ปี ได้ความรู้มากมาย ได้ประสบการณ์มากมาย พร้อมที่จะมาดูแลครอบครัว ดูแลประเทศไทยต่อไปครับ มีงานเฮ็ดเวียกเฮ็ดพร้อมอีกต่างหาก ผู้ใดติดทหาร ดีครับ ผู้ใดติดทหารถือว่าดี ถือว่าโชคดีแล้วครับ เงินเดือนเป็น โอ้ หลายพันครับ เงินเดือนสูงพร้อมอีกต่างหากในยุคปัจจุบัน จากเหตุการณ์หลวงพี่จับได้ใบดำทางอำเภอบ้านดุงอุดร พาพี่น้องไปทางจังหวัดสุรินทร์จักหน่อย สุรินทร์เป็นจั่งใดครับ นี่ ขนาดระดับหมอครับ หมอนี่ครับนี่ หมอครับ หนุ่มน้อยวัย 21 ปี เป็นหมอประจำตำบล หมอประจำตำบล หมอหยังครับ หมอธรรมพี่น้อง หมอธรรม สามารถเบิ่งได้ เป็นจั่งใด ลูกสาวผมหายนะ เบิ่งให้แหน่ ลูกสาวผมเป็นจั่งใด คือหาบ่พ้อ ลูกสาวผมแล่นนำผู้บ่าวบ่ หมอธรรมปะแปะ สั่นเบิกเบิกเบิก หมอธรรมครับ หมอธรรมพี่น้อง หมอธรรม โอ้ ห้องพระเพิ่นนี่เพียบ แขนสร้อยแขนหยังเพียบทุกอย่าง ใส่ชุดคือขนาด ใส่ชุดหมอธรรม ผ้าขาวม้ามัดแอว ผ้าอยู่ยงคงกระพัน ให้ว่าหวานเต็มปาก พระเต็มคอครับ ลูกสาวผมไปไสแล่นนำผู้บ่าว เอ้ย ลูกสาวเจ้าบ่ได้แล่นนำผู้บ่าวดอก ลูกสาวเจ้าย่างนำผู้บ่าวซื่อๆ ยังบ่ตายดอกลูกสาวเจ้า เพิ่นว่า โอ้ย แม่ผมป่วยนะ แม่ผมสิตายบ่ เพิ่นว่า แม่เจ้าบ่ตาย ยังบุญหลายอยู่ จั่งซี้นะพี่น้อง ประมาณนี้ คำว่าหมอธรรมครับ หาอยู่หากินกับชาวบ้าน ค้าขายเท่าใด 200 300 สองแดงสามแดง เก่งขนาด ผู้ใดก็เชื่อ ผู้ใดก็เชื่อครับ บาดฮอดคิวเจ้าของ แต่งชุดหมอธรรมมาพร้อม ลูกประคงประคำเต็มคอครับ หว่านดี หว่านอยู่ยงคงกระพัน อมเต็มปาก บ่ปากบ่ติ่งกับไผ พยายาม มีดาบมีหอกน้อย พร้อมที่จะไล่ผีปงผีปอบออกไปเบิด อยู่ในถุงย่ามมันพายมาพร้อม อยู่ยงคงกระพัน ผู้ใดก็บ่กล้าเข้าใกล้ ได้เวลาจับใบแดง ว่าซั่น ได้เวลาจับใบแดง หมอธรรมหัวเข่าอ่อนพี่น้องเอ้ย บาดเนี่ย ย่างมาหว่านเต็มปาก ถุงย่ามพร้อม เสื้ออยู่ยงคงกระพันในการเฮ็ดเวียกเฮ็ดการเฮ็ดงานให้กับพี่น้อง ไปใช้บริการนะครับ เมียผมสิป๋าผมแล้วสิกลับคืนมาบ่ โอ้ย เมียเจ้าบ่คืนมาดอก จั่งซั่นจั่งซี้ ประมาณนั้น ปรากฏว่าหมอธรรมหัวเข่าอ่อนคือกัน เสมอกับพระ เสมอกันกับพระ ย่างไปจับ ว่าเจ้าของขลังอยู่ยงคงกระพันทุกอย่างทุกแนว หาอยู่หากินกับพี่กับน้องมาตลอด ถืกบ้างบ่ถืกบ้างครับ บาดฮอดคิวเจ้าของหัวเข่าอ่อน อีพ่อ หมอทำแนวใด เจ้าคือใจบ่แข็งแท้ คือว่าเจ้าของเก่งแท้บาดนี้ แสดงว่าเจ้าเฮ็ดเวียกกับไทบ้าน หาอยู่หากินกับไทบ้าน แสดงว่าเจ้าตั๋วตัวนี้ เจ้าตั๋ว เจ้าเว้าเดาเอา มาจับใบแดงครับ ได้ใบแดงเต็มมืออาญะ ได้ใบแดงเต็มมืออาญะ หัวเข่าทรุดอ่อนยอบๆ ไห้พร้อมอีกต่างหาก ของดีเต็มยามบ่ซอยจักอย่างจักแนวครับ หวานเต็มปากบ่ซอย สงสัยท่องคาถาบ่ครบบ่ หรือว่าท่องคาถาผิดว่าซั่นว่า ขังเบิดโต ได้ใบแดง หัวเข่าอ่อนยอบๆ เฮ้อ บาดเนี่ย เป็นจังซั้น แล้วก็ฝ่ายทหารที่ถ่าจับใบต่อไปก็สู้ สู้ หมอธรรมสู้ สู้ หมอธรรมสู้ สู้ คือกันพี่น้องเอ้ย หมอธรรมบายบาย หมอธรรมบ่สู้ ได้ใบแดงแล้ว บ่เป็นหมอธรรมอีกแล้ว ข้อยตั๋วคนมาโดนแล้ว เพิ่นว่า ว้าย ติดทหาร 2 ปีครับ เรียบร้อย นั่นเห็นบ่ เป็นจั่งใดล่ะ ย้อนเจ้าตั๋วคนเทวดาก็เลยใส่กรรมบ่ ติดใบแดงของแท้ ติดทหารครับ ออกมา ผมจะไม่เป็นหมอธรรมอีกต่อไป ผมจะขอเป็นทหารก่อน เพิ่นว่า เป็นข่าว เป็นข่าว เหตุการณ์นี้เกิดทางจังหวัดสุรินทร์ ห้ามเอาเป็นตัวอย่างเด้อ ต้องใจเข้มแข็งเด้ คันว่าเจ้าของเก่ง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็หาต้มหาตั๋ว หาต้มหาตั๋วครับ บังคับ ไปเฮ็ดผ้าป่าอยู่ไสบังคับ เอ้ย เปอร์เซ็นต์มา ถวายผ้าป่าเรียบร้อย เปอร์เซ็นต์มา ร้อยละ 100 1,000 ได้ 100 ถ้าได้ 2,000 บาท เป็นเงินจักหมื่นพี่น้อง ต้องเอาเงินมาตามเปอร์เซ็นต์ครับ หาอยู่หากิน แม้กระทั่งทอดผ้าป่าก็ยังขอเปอร์เซ็นต์ พี่น้องเอ้ย อันนี้ก็ได้บาป เห็นๆ ตัวนี้ ห้ามเอาเป็นตัวอย่างครับ ทุกบาททุกสตางค์ต้องมาสร้างมาแปลงมาเฮ็ด อย่าไปขอกินเปอร์เซ็นต์จังซี้ ทอดผ้าป่า เทวดาใส่กรรม เทวดาบ่ย่องยอสรรเสริญ เทวดาลงโทษ ยมพบาลลงบัญชีหนังหมาไว้เรียบร้อย ขนาดทอดผ้าป่ายังมาขอเปอร์เซ็นต์ อีพ่อ คิดได้จังใด เอาวิชาหยังมาเกิดบาดนี้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เป็นข่าว เป็นข่าว เอามาเว้าสู่กันฟัง ช่วงนี้ปล่อยลูกเล่นดินครับ อุทาหรณ์สอนใจ ปล่อยลูกไปหาเล่นดินเล่นทราย พยาธิซ้อนไส้มือลูก เข้าไปในมือลูก ต้องพาส่งโรงพยาบาล ย้อนเล่นดินเล่นทราย อันตรายคักในโลกยุคปัจจุบันเด้อ เป็นอุทาหรณ์สอนใจครับ เหตุการณ์นี้เกิดอยู่ทางต่างจังหวัด สนามบินสุวรรณภูมิคว้าอันดับ 3 สนามบินพัฒนาได้ดีที่สุดในโลกปี 2025 ครับ ขณะที่ท่าอากาศยานดอนเมืองคว้าอันดับ 8 สนามบินสำหรับสายการบินต้นทุนต่ำที่ดีที่สุดในโลกอันดับ 8 นี่ประเทศไทยถือว่าติด 2 สนามบินสุวรรณภูมิ และก็ดอนเมืองพร้อมอีกต่างหาก เอามาเว้าสู่พี่น้องฟังครับ ราคาทองคำเมื่อวานขึ้นไปบ่น้อยบ่หลาย 800 บาท 52,000 บาท ทองอยู่ในคอแม่ตู้ 1 บาทขายได้ 50,179 บาท อย่าชะล่าใจ อย่าประมาท ราคาหมากปาล์มพ่อใหญ่มวล หมากปาล์มพ่อเชษฐ์ ลดลงเรื่อยๆ 5 บาท 43 ตังค์ ราคายางพารา ราคายางพาราสูงขึ้นประมาณ 30 ตังค์ครับ 30 ตังค์ 87 ตังค์ ประมาณนี้ สูงขึ้น 1 บาท ยางก้อนถ้วย 100% สูงขึ้น 1 บาท แพงขึ้น 1 บาท 55 บาท ต่อกิโลครับ เป็นข่าว เป็นข่าว เอามาเว้าสู่ฟัง พยากรณ์อากาศว่าจั่งใด อีสานบ้านเฮา อากาศร้อน โดยมีพายุฝนฟ้าคะนอง ร้อยละ 70 ของพื้นที่ มีลมกรรโชกแฮงครับ บางหม่องบางบ่อน จังหวัดเลย หนองคาย บึงกาฬ หนองบัวลำภู อุดร สกลนคร เพราะฉะนั้นเดินทางไปในพื้นที่ภาคอีสาน เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน ของดีมีหน่อยก่อนจากกันมื้อนี้ครับ ฝากพี่น้องไว้ ย่านาง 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 พี่น้อง ใบย่านาง นี่ของดีมีหน่อย ย่านาง ย่านาง มีประโยชน์เด้อ เป็นยาอายุวัฒนะ ย่านางครับ ย่านาง พี่น้องรู้จักคำว่าย่านางใส่แกงหน่อไม้บ่ครับ ย่านางใส่แกงหน่อไม้ ง่ายๆ เว้าง่ายพี่น้องเข้าใจ เป็นอายุวัฒนะ เอา เพราะฉะนั้นกินย่านางแท้เฮา ใส่แกงหน่อไม้แซ่บปานหยัง ร่ำรวยสมหมาน อย่าเจ็บอย่าจน มีความสุขนำกันเบิดทุกหมู่บ้านทุกตำบล สวัสดีครับ แฟนฟังเอ้ย มาวันนี้แดนอีสาน เมืองเก่าภูมิลำเนาตั้งแต่ก่อน ตกเข้ามาหน้าฮ้อน ฟังเสียงฮ้องกล่อมไพ จักจั่นได้ฮ้องสนั่นประชันเสียง